কলমা শরীফ ফরিবার লাই তৌফিক দান গরউক, আমিন। আঁই গুনাগারে কোরআন শরীফর উগ্গা আয়াত ফইজ্জি। এই আয়াত তো বেগ্গুনে ফরিত জানে। খামাখা বেগ্গুনে তর্জুমা ন জানিলেও, অনুবাদ ন জানিলেও, ব্যাখ্যা বিশ্লেষণ ন জানিলেও, এবারত্তুন ফরিত জানে। যেন আঁরো আঁর ইন্দি গই ফইজ্জি। ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. আলা শব্দর অর্থ কোরআন শরীফত বের হদ্দে হরফে তানবিহ, সাবধান গরি দঅন। আল্লায় হদ্দে ডেঞ্জারাস, সাবধান, হুঁশিয়ার। إن أولياء الله, নিশ্চয় নিশ্চয় যারা আল্লাহর অলি। ইন্না শব্দর অর্থ ইবা আরগ্গা হরফে তাকিদ। নিশ্চয় নিশ্চয় যারা আল্লাহর অলি, لا خوف عليهم في الآخرة। ইয়ান তফসির। তফসিরত আছে দে, হডে ডর নাই দে, আখেরাতত। নিশ্চয় নিশ্চয় যারা আল্লাহর অলি, তারাত্তে আখেরাতর মইধ্যে হনো ভয় নাই। আখেরাত কারে কয়? মওতর বিছানাত্তুন আজরাইল যখন আইয়্যে, আজরাইলরে দেখে যেবার জান কবজ গইত্তো আইয়্যে, এইয়ান দেও, এইয়ান দেও, অথবা আছে না? এইয়ান দেও। এইয়ান দিলে বউয়ে শান্তি ফাই দিয়ে দিব। ইয়ান তো এক্কানা বউয়ে শান্তি ফায়। এই বাস, বাস, ভালা ন লাগের। দূরে যাও। ওই, এলা 2.5 ঘন্টা বইলে আঁই হষ্ট ফাইতাম না। ওই। আল্লাহ দো না, আরে ইন ইন the দো, মানে মানুষজনর বসতে দাও। আজরাইল যখন দেখে, তখনত্তুন বলে আখেরাত শুরু অই যায়গই। এই আখেরাত, দুনিয়া আর আখেরাত। হদ্দে এই আজরাইলে দে জান্নান কবজ গরিবো। আরে মা, হতিন হষ্ট, কেয়ার কেয়ার জান কবজ গইত্তে হতাইন হষ্ট। ফোয়ালা হয় যে, সাত সাগরের পানি দিলে তৃষ্ণা মিটে না। এই সময়র মাঝে রুহ এত বেশি ফুঁ অই যায় দে, সাত সাগরর ফানি বেগ্গিন দিলেও তৃষ্ণা মিট্টো ন। এই সময়র মইধ্যে আঁরাত্তে এক্কান ভয় আছে। আজরাইলে জান কবজ গরিবার সমত আঁরাত্তে এক্কান ভয় আছে। আছে না নাই? আল্লাহ হদ্দে অলি আল্লাহ অলত্তে এই সমত হনো ভয় নাই। আচ্ছা, মারা গেলাম, গোসল দিয়াইলো, কফন ফিন্দাইলো, জানাজা ফরাইলো, কবর দি ফেলাইলে। এডে আবার ফেরেস্তা দুয়া আইবো দে ভয়ানক। ইউনে ফেরেস্তা মানি নূর, নূর মানি সুন্দর। কিন্তু ইউনে আইবো দে বলে একবার সুসিক্কা কালা। হডিল্যা ملكان أسودان أزرقان, দুয়া ফেরেস্তা আইবো দে, এই দুনুয়া সুসিক্কা কালা, এবং চোখ উবা দে উরখরির ডইল্যা লাল। এই উনরে দেখিলে মাত্তর গা তির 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 গরি কাঁফিবো। এনে তির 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 গরি কাঁফিবো। তই ইতারা প্রশ্ন গরিবো, ومن ربك وما دينك ومن نبيك। এই মাঝে ফাস গইজ্জুম না ফেল গইজ্জুম? ভয় আছে না নাই? আল্লাহ হদ্দে অলি আল্লাহ অলত্তে ইত হনো ভয়? সুবহানাল্লাহ। আচ্ছা, ইত যুদি ফেল গইজ্জি দে অয়, ইসরাফিলে ফুঁ দিয়ন ফইজ্জন্ত হষ্টত থাইক্কুম, ফিডাফিডিত থাইক্কুম, দুগাদুগিত থাইক্কুম, মারামারিত থাইক্কুম, আড্ডি গুড্ডি লারি ফেলিবো। খামাখা যেত্তে ইসরাফিলে ফুঁ দিয়ে, হাশরর মাঠত উডিলাম, এডে সূর্য বলে মাথার উঅরে আইয়েরে এন তাপ দিবো দে, বুড়া বুড়ি অলে হয় দে 12 সূর্যর তাপ। আসলে সূর্য হনো 12 নাই, সূর্য উগ্গা। কিন্তু উগ্গা সূর্য ইবে এহন 9 কোটি 13 লক্ষ মাইল দূরত্তুন ফিট দিয়েরে বলে আঁরারে তাপ দের দে, মাঝে মাঝে সহ্য গরি ন ফারি, ঠিক না বেঠিক? এই সমত 12 সূর্যর সমপরিমাণ তাপ মাথার উঅরদি আইয়েরে দিবো দে, গা বলে এনে ঘামতে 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 বক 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 ইজিবো দে। হানর লতি ফইজ্জন্ত ঘামর ভিতর ডুবি যাইয়ুম বই। চাইরোদি 70 বর্গ গজ শুধু আঁর ঘামর ফইরি যাইবো গই। এডে ডর আছে না নাই? ভয় আছে না? কিন্তু আল্লাহ হদ্দে ইয়েন্দি ফেরেস্তা, ইয়েন্দি অলি আল্লাহ অলত্তে হনো ভয় নাই। আচ্ছা, এবেলা গেলাম দে, হাশর, ইয়া আলমে হাশর ফুরইয়্যে, আলমে নশরত গেলাম। হিসাব কিতাব চলের, মিজানর ফাল্লার মাঝে টান দিবো। এহন নেকির ফাল্লা ভারি অর না বদির ফাল্লা ভারি অর? ইয়ান দি ভয় আছে না নাই? আল্লাহ হদে, অলি অল্লাহর ইয়ান দি হনো ভয় নাই। ইয়ার ফরে যারা বেহেস্তি বনিত ফাইজ্জুম, ফাল্লা ভারি অইবো নেকিরগান, তহন ফুলসেরাত এক্কান অই গিয়ে। ইয়ান 30,000 বছর রাস্তা। অবস্থা না মাইত্তু? চুলুত্তুনও চিউন, তলোয়ারত্তুনও ধার, জাহান্নামর ফিডের উদ্দি গেইয়্যে দে। মারে মা, আঁরা ইয়ত্তুন ইন্দি, ইয়ত্তুন এক্কান গুরু মিক্কা খাল ফার অইলে, আতাশ টুয়া বাইজ্জা বাঁশ বাঁধি দে। দোনোডা দি ধরনি দে। ত গির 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 কাঁফে, ঠিক না বেঠিক? এই ইয়ান একবার ধরনি থাইকতো ন। এই ফোলর উদ্দি কেনে যাইয়ুম? ভয় আছে না নাই? আল্লাহ হদে ফেরেস্তা অলত্তে হনো, অলি আল্লাহ অলত্তে হনো ভয় নাই। বড় গরি হঅ, সুবহানাল্লাহ। দুনিয়ার মইধ্যে যেত্তা মানুষ এডে আছন, স্টেজত আছন, হুজুর অল, আলেম ওলামা অল, আঁর সভাপতি সাব তারা ডঁর মানুষ, তারফরও ডঁর মাইনষর ফেরেশানি ডঁর মাইনষত্তে, আঁরা গুরা মাইনষর ফেরেশানি গুরা মাইনষত্তে। ফেরেশানি মুক্ত হনো মানুষ আছে না? আছে বা আল্লাহর? ফেরেশানি মুক্ত হনো মানুষ? মগর উগ্গা মানুষ ফেরেশানি মুক্ত আছে, ইবা আল্লাহর অলি। হদে ইতারাত্তে দুনিয়ার মইধ্যে হনো ফেরেশানি নাই। কেন সুন্দর হতা দিক গরে। ألا إن أولياء الله لا خوف عليهم في الآخرة ولا هم يحزنون في الدنيا। বড় গরি হঅ সুবহানাল্লাহ। অবশ্য তোঁয়ারা মাতিলে তুলি দিয়ুম আঁই। বাড়িত যাইতে হইয়ুম। নিজে বইত। এবার আইয়ুন, অলি আল্লাহর ভিতরে হুজুর গাউসে পাক অলি আল্লাহর ইমাম, ইমামুল আউলিয়া, আর আঁর নুরুন নবী ইমামুল আম্বিয়া। সুবহানাল্লাহ। আঁর নুরুন নবী অইলদে ইমামুল আম্বিয়া, আর আঁর গাউসে পাক অইলদে ইমামুল আউলিয়া। তই এই তারা দুনোজন যে এই দুনিয়াত আইয়েরে ইমাম অইয়্যে দে ন। ইতারার ইমামত ইয়ান খোদায় এডে বাজেট গইজ্জে দে, রুহর জগতে বলে ইতারা ইমাম আছিল, সুবহানাল্লাহ। এই হাদিস বয়ান গরেদ্দে হযরত মা আয়েশা সিদ্দিকা। قالت عائشة الصديقة رضي الله تعالى عنها। আঁর মা আয়েশা হাদিস বয়ান গরের, উম্মাহাতুল মুমিনিন। قال رسول الله صلى الله تعالى عليه وسلم, আঁর নূর নবী ফরমাইয়্যুন দে, الأرواح جنود مجندة। আল্লায় বলে আদম আলাইহিস সালামর রুহ যেদিন্নে সৃষ্টি গইজ্জিল, এদিন্নে একবারে ইসরাফিলে ফুঁ দিবো দে, এদিন ফইজ্জন্ত যত রুহ দুনিয়াত আইবো, তোঁয়ারও ঘরদি, আঁরও ঘরদি, ইতারও ঘরদি, সমস্ত রুহ বেগ্গিন এক দিনে আল্লায় সৃষ্টি গরি ফেলাইয়্যে। বড় গরি হঅ, সুবহানাল্লাহ। সৃষ্টি গরি রুহ ইনরে বলে কাতারবন্দি গরি ফেলাইয়্যে। হডিল্যা? হদে মিলিটারি অলে ট্রেনিং দেদে, পুলিশ অলে ট্রেনিং দেদে, ইতারার বুইজ্জা অলে 1 ইঞ্চি বেশ কম নাই। এন সোজা গরি থিয়ে, এন সুন্দর গরি সারিবদ্ধ ভাবে থিয়ে। হদে ঠিক এডিল্যা কাতারবন্দি গইল্যো, ইন নবী অলর রুহ, ইন সিদ্দিক অলর রুহ, শহীদ অলর রুহ, ইন গৌস অলর রুহ, ইন কুতুব অলর রুহ, ইন আবদাল অলর রুহ, এগিন কি নাম হয় যে, এই আলেম অলর রুহ, হাফেজ অলর রুহ, এই আজি অলর রুহ, সুই সাফর রুহ, দানবীরর রুহ, কৃষকর রুহ, সদরর রুহ, এডিল্যা কাতারবন্দি গইজ্জে রুহ বেগ্গিন। ইমাম সাব মসজিদত থিয়ে দে, ইমাম সাবত্তে আঁর বদ্দা ফজল সাবরে এক্কান আইন্নি, আনি এক্কান বালা, এই চেয়ার আইন্নো দে ইত্তেরে হস্যু, এত্তুন এক্কান দঅ, ও ভাই ইয়ান ন, হস্যু এক্কান আইন্নো দে আতলা, এত্তুন এক্কান দঅ, বইবেল্লাই। ইবে নি আর বুড়ো উগ্গা ইত আছে, ও বুড়ো ইবে হডে, ওই ইবে। ইয়ান আঁই ছোডো হালে ওয়াজ গইত্তাম দে তলত, দুনোজন টিব্বাত্তি ফইজ্জন্ত ন আছিল, ল্যাম্প লই গেই। ল্যাম্প লই। আল্লাহ হায়াত দরাজ গরক, বেয়ারাম শেফা গরক, আমিন হঅ। এই ইন্দি এক্কান হস্যু চেয়ার দেও তো, দুইয়ান আইন্নো দে, এত্তুন এক্কান দেও। সালাতুন ইয়া আইচ্ছা, এবার আইয়ো না কি হইতাম চাইর, তে আঁরার ইমাম সাব তারা যহন মসল্লাত থিয়াই মেহরাবত যায়, ইমাম সাবত্তে আর হনো কাতার আছে না? নাই হঅ না। এডে ইমামত থিয়াই এহন মুক্তদি অল যারা ফিছদি থিয়াই কাতারবন্দি অইয়্যে, ইতারা হদ্দে ইমাম ইবা হন অইবো, অ ভাই চল এক্কানা ফরিচয় গইত্তাম যাই। কাতারত্তুন নেইলি নেইলি যাইয়েরে ফরিচয় গরি ফেলাইয়্যে দে, ইয়ান নবিয়্যে আখেরেজ জামান, ইমামুল আম্বিয়া, সৈয়দুল কওনাইনর রুহে পাক। ইবা সৈয়দ ইমামুল আম্বিয়া। ফরিচয় ফাইয়্যে। হাদিস শরীফে হদ্দে, "ওয়ামা তাআরাফা মিনহা।" যারা এডে রসুলে পাকর লয় ফরিচয় গরি ফেলাইয়্যে, রুহর জগতর মইধ্যে, হদ্দে ইখতালাফা, দুনিয়াত আইলে তারাত্তে মহব্বত লাইবো দে, নবীর নামে সুবা খাইলেও গম লাইবো, নবী হইলে গম লাইবো, মিলাদ হইলে গম লাইবো, ওরস হইলে গম লাইবো, ফাতেহা হইলে গম লাইবো, 4 দিনে চাল্লিশে গম লাইবো, ছায়ালুডি গম লাইবো, ইবাত্তে জুলুস হইলে গম লাইবো, এই আল্লাহু রব্বি মুহাম্মদ নবী হইলে গম লাইবো, মানুষ কেন আছিল, ভালা আছিল হইলে গম লাইবো, ইন বেগ্গিন গম লাইবো দে হাত্তে জানো নি? এ মাইক্রোফোন তুলি দিন ন ফারিবে? হতুন ডিস্টার্ব গরের দে। ইন আইজকালের জমানার ফোয়ান অয় নে বো। তেরোর ফোয়া অলে পুলিশ দেইলে লুকি গেইয়্যে গই। এই জমানার ফোয়া অলে আর্মি দেইলে ঠুসি তুলে। আর বুড়া বুড়ি অলর দোষ। বুড়া বুড়ি অলে হারাম আগদি ন আইয়্যে, তা এক ফিছদি থাকে, এক ফিছদি থাকে। ফোয়া একটা আসামা দিয়েরে ডিস্টার্ব গরি ফেলে। বুড়া বুড়ি অল সামনে আইলে গুনাহ অয় না ওয়া। ভালা হামর মাঝে আগদি থাইবেন না, না, না। না, আইলে গেটগেটানি দিও। এনে এক্কানা গেটগেটানি দিও। বুড়া ফোয়া এনে হনা খাইদ্য বওয়াই দিও। বুড়া বুড়ি অল এক্কান সামনে আইলে এক্কান গম লাগে দে রে বাজি। আর তো হনো এক্কান ক্লাস মনে গরি। এন সুন্দরভাবে উগ্গা বিষয়রে বুঝাইতাম চেষ্টা গইজ্জুম দে, অনর ব্রেনে যাতে জাগা ফায়। সুবহানাল্লাহ। হয় যে, ইতারাত্তে দুনিয়াত আইলে ভালা লাইবো রসুলরে, কিয়া ইতারা রুহর জগতর নবীর লয় ফরিচয় গইজ্জে। বড় গরি হঅ, সুবহানাল্লাহ। আর হদুন বলে হাতারর মাঝে গাইট্টা অইয়েরে থিয়াই রইয়্যে, ফেঁসা গাইট্টা এরি। ন যাইয়্যুম, ন যাইয়্যুম। এই সাইডে মজলিসর মধ্যে মনে গরন বেগ্গুন সুন্নি। ইয়া নবী হইলে থিয়াই ন যাইবো। ওয়াবি দুগো আইলে, ইতে দৌড়া ফড্ডইলে বেক অই যাইবো। ইতে উঠি যাইতো ন। এই ফেঁসা গাইট্টা হঅ গই ইউনুরে। এই ইউনু বলে ফরিচয় গইত্তো ন চার। তে হাদিস শরীফে হদ্দে, আঁর মা আয়েশা রেওয়ায়েত গইজ্জে দে হাদিস, নবীর হাদিস। নুরুন নবীর জবানে বয়ান গইজ্জে দে। হদ্দে, "ওয়া মা তানাকারা মিনহা।" এডে যারা রসুলুল্লাহ ফরিচয় ন গরে, গাইট্টা গইজ্জে, হান গাইট্টা গইজ্জে, ইখতালাফা, ইতারা দুনিয়াত আইলে ইখতিলাফ গরিবো। ওবা, মিলাদ হডে ফাইলে, কিয়াম হডে ফাইলে, দরুদ হডে ফাইলে, সালাম হডে ফাইলে, ওরস হডে ফাইলে, ফাতিহা হডে ফাইলে, 4 দিনে চাল্লিশা হডে ফাইলে, এ হডে ফাইলে, হডে ফাইলে হতে হতে বইন ফুতুর নুনুসালা ফানিত ফরি জ্বলাই দিগই। ওই, আবদ্দা, আচ্ছা, রাখো, রাখো। ওবা হই, হুনো, তইলে এডে যারা রুহর জগতর নবীর লয় ফরিচয় গরিত ফাইজ্জে, তারা বেগ্গুন চান খোয়াইল্যে। ওবা হঅ না, তারা হন খোয়াইল্যে? আবার হঅ, চান খোয়াইল্যে। যারা ফরিচয় গরিত ন ফারে গাইট্টা গইজ্জে, ইন বেগ্গুন ঝাঁডা খোয়াইল্যে। হন খোয়াইল্যে? ঝাঁডা খোয়াইল্যে। এই ঝাঁডা খোয়াইল্যে অলরে দেইবে দে, না বলে ওডা তোর দোষ ন, তোর খোয়ালর দোষ। তুই ঝাঁডা খোয়াইল্যে আছিলি। সুন্নি অলরে হইবো দে তোর দোষ নাই। তুই নেককার দে ন, তোর খোয়াল নেককার, তুই বর খোয়াইল্যে। হ্যাঁ, ইনরে হইবো দে, সুন্নি অলরে হইবো দে বর খোয়াইল্যে, দুশমনে রসুল ওয়াবি অলরে হইবো দে ঝাঁডা খোয়াইল্যে। সালাতুন ইয়া আচ্ছা, ফর্ব ইয়ান শেষ। সাইদে বাজি, আরেক্কান রুহ মুবারক আইয়েরে, এই স্পিকার দুনুয়া যেডিল্লা বরাবর, এডিল্লা বরাবর গরিয়েরে নবীর ডাগদি থিয়াই গিয়ে গই। ইতারা হয় দে এতক্ষণ তো এক্কান দেইলাম, ইয়া তো দুইয়ান। হদে খাতারত্তুন ন লরিবে। ইয়ানর ফরিচয় ফঅন ফরিবো। ইয়ান হার রুহ মুবারক? তহন বলে ফইল্যা যিবে ইবে তিতারা চিন্নি, ফইল্যা রুহ ইয়ান ন চিন্নি। এইয়ানে বলে ফিছদি এইয়ান চাই ধরিয়েরে এক খাতার, দুই খাতার, তিন খাতার, চাইর খাতার ফিছে নামাই দিল। তিনবার নামাই দিয়ে, তিনবার আইয়েরে ডাক দিতিয়ে। তারফরে হদে বা, তোঁয়ারে আঁই এগাছা নামাই দি, তুঁই বারবার আইয়েরে আঁরে ডাক দিতিয়ো কিল্লাই? এডে আদব। আঁর গাউছে পাকে নবীরে এডে আদব গরের, সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। আঁই ইচ্ছা গরি তিয়েদ্দি অনর ডাকদি, লামকানর খোদায় আঁরে অর্ডার দিয়ে দে, অনর লয় বাজিয়েরে তিয়েইবাল্লাই। অনর লয় বাজিয়েরে। এনে দান ন গরে, ফাক গরি বুকর ভুতর বেড়াই ধরি হদে বা, তুঁই ন তিয়েলে হন তিয়েইবো? তোঁয়ারত্তে তিয়েইবার ক্ষমতা আছে? যেহেতু আঁই অইলাম দে ইমামুল আম্বিয়া, আর তুঁই অইলা দে ইমামুল আউলিয়া। ইমামতি এডে গরের। নবীর ইমামে দে, অলির ইমামে এডে ইমামতি গরের। সুবহানাল্লাহ। হদে বা, চাইর খাতার ফিছে নিয়ে দি, এক্কান বড় হেকমত আছে, ইয়ান উনিবে না? হদে হুজুর উইন্যুম। হদে আঁই দুনিয়াত যাইয়ুম, এই চঅ, রুহ জগতত থাইয়েরে দুনিয়ার হতা হদে নবী। এতাল্লাই হাদিস শরীফত আছে দে, উতিতুল ইলমাল আউয়ালিনা ওয়াল আখিরিন। আল্লায় আঁরে আউয়াল আখেরর এলম দিয়ে। রুহ জগতত থাই দুনিয়ার হতা হয়, দুনিয়াত থাইয়েরে কবরর হতা হয়, কবরত থাইয়েরে আরশর হতা হয় দে। ইবার নাম নবী। হদে বা, আঁই দুনিয়াত যাইয়ুম। যাইয়েরে আল্লাহ ওয়াহেদ দে ইয়ানর ফরিচয় দিয়ুম। আল্লাহর ফরিচয় দিতাম যাইয়েরে 63 বছর থাইক্কুম দুনিয়াত, 63 বছর। আঁই আল্লাহর ফরিচয় দিতাম যাইয়ুম, আঁরার জুলুম চলিবো, অত্যাচার চলিবো। আঁই এনকি নামাজ ফইত্তাম গেলে বিরাট উডর ভার উগ্গা আঁর কোঁয়ার উদ্দি তুলি দি নিয়ে জাম গরি দিবো। আঁরে আঁডিবার সময় ডঁর ডঁর গাত গরি কেঁডা দিয়েরিবো। আঁরে কি নাম হদে ফিছত্তুন ফাত্তর মারিবো, ফঅল কুত্তা জুগাই দিবো। আঁরে যুদ্ধর ময়দানত গেলে ফেডত ফাত্তর বাইন্দুম হানার অভাবে। নামাজ ফইত্তাম গেলে রাইত্যা আবার ফইজ্জুম নে, ফা মোবারক ফুলি যাইবো। এতক্কান কষ্ট গরি কি সুন্দর এক্কান ইসলামর বাগান আঁই উপহার দিয়েছ্যুম দে জবিনরে, এক্কান ইসলামর বাগান উপহার দিয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। আঁই যেত্তে 63 বছর বাদে দুনিয়াত্তুন ফর্দা অই যাইয়ুম, তহন ইসলাম খুব সুন্দর গরি চলিবো। 30 বছর, 30 বছর আঁই যেভাবে দিয়েছ্যুম, এইভাবে, এই মতে, এই ফথে চলিবো। তই 30 বছর বাদে আস্তে গরি ইসলামত বেরামে ধরি যাইবো, গুনে ধরি যাইবো, বেরামে ধরি যাইবো ইসলামত। তই ইসলামরে বেরামে হাতে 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 গাছরে গুনে হাইয়েরে যেডিল্লে জুজুজ্জা গরি ফেলায়, ইসলামরে এডিল্লে জুজুজ্জা জুজুজ্জা গরি ফেলাইবো। 400 বছরর মাথাত যাইয়েরে ইসলাম আরা গরি মক্কা শরীফ, মদিনা শরীফত্তুন বাইরে যাইবো গই। এডে ইসলাম ন থাইবো, ইরাকর জবিনত যাইবো। ইরাকর জবিনত যাইয়েরে গলি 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 ইসলামে দুঁরিবো দে। এন উগ্গা ব্যক্তি ফাইয়ুম নি? আঁরা তো দুর্বল অই গেলাম, আট্টু হাইয়েরে ফরি যাইবার টাইম অইয়ে। আঁরারে ফুনরবার তুলিয়েরে জিন্দা গরি দইন্যে উগ্গা মানুষ ফাইয়ুম না? এন হইয়েরে ইতারা গলি গলি যেত্তে দুঁরিবো, আঁর খোদায় তোঁয়ারে আবু মুসা সালি জঙ্গির ঘরদি, উম্মুল খায়ের ফাতেমার ঘরদি, 470 হিজরিত রমজান শরীফর ফইল্লার রাতিয়া তোঁয়ারে ফোঁছাই দিবো। তোঁয়ারে রমজান শরীফর ফইল্লার রাতিয়া ফোঁছাই দিবো। তুঁই যাই মত্তর এনে হইলজার টুরা মাত্তুন দুধ হাইয়েরে রোজা রাখি দিবা। আবার সারাদিন মরার ডইল্যা অই থাইবে, মায়ে চিবি ধরি দুধ হাবাই দিবো দে, তুঁই রাখিবে দে রোজা। আজান দিলে তুঁই মাত্তুন বসবসাই দুধ হাইয়েরে ইফতার গরি ফেলাইবে। এইভাবে 30 রোজা রাখিবে দে দুধ হাইয়েরে, 30 ইফতার গরিবে দে দুধ হাইয়েরে। তোঁয়ার এই তিনডা কেরামত দেখি লক্ষ লক্ষ কাফের অল, ইহুদি অল, নসারা অল দলে দলে, দলে দলে ইসলাম কবুল গরিবো। তখন ইসলাম জিন্দা অই যার। তহন ইসলাম কি অই যার? জিন্দা অই যার তোঁয়ার হারনে। এতাল্লাই আঁই রুহর জগতত তোঁয়ারে এক্কান নাম দিয়ুম। ইয়ান অইলদে মহিউদ্দিন। ইয়ান কি? মহিউদ্দিন। মহিনুদ্দিন ন, মহিউদ্দিন। জিন্দা গরন, দ্বীনরে জিন্দা গরন। যেত্তে তুঁই দুনিয়াত যাইবা, আজান দিয়েরে তোঁয়ারে আরেক্কান নাম দিবো। ইয়ান অইলদে আব্দুল কাদের। মহিউদ্দিন ইয়ান বলে রুহর জগতর নাম। চেট্টা ফারি বইত ফারিবো, অসুবিধা নাই। চেট্টা ফারি বইত। হষ্ট লাগে। অ বাজান, ইন খেয়াল গইজ্জো। তইলে তোঁয়ার দ্বারা ইসলাম জিন্দা অইবো দে। এ হতার কারণে আঁই বা তোঁয়ারে চাইর কাতার ফিছে নামাই দি ন, 400 বছর ফিছে নামাই দিলাম দে, বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে আইচ্ছা হুজুর, আঁত্তু বড় গম লাইগ্যে। আঁর দ্বারা ইসলাম জিন্দা অইবো। ঠিক আছে না? হদ্দে। তো ইসলাম জিন্দা অইলে ইসলামর ফায়দা অইবো। আঁর কি ফায়দা অইবো? আঁই তো অনর ডাগদি যে পজিশন ফাই ফেলাইলাম আজিয়ে। আঁই এন আরাইয়েরে চাইর কাতার ফিছে যাইতাম। আঁই এডিল্লা আরেক্কান পজিশন যুদি অনর ডাগদি হনোদিন ফাইয়ুম দে, এডিল্লা অনে আঁরে ওয়াদা দি ফেলো, আঁই চাইর কাতার ন, দরকার অইলে আষ্ট কাতার ফিছে যাইয়ুম বি। আরেক্কান আঁরে হনদিন দিবা ইয়ান হঅ। তই হদ্দে শুনো, তোঁয়ার আশা ফুরন অইবো। আঁই দুনিয়াত যাইয়েরে ইসলাম প্রচার গইত্তে গইত্তে আঁরে মক্কাবাসীয়ে নির্যাতন গরিবো, বেশাবেশি নির্যাতন চালাইবো আঁরে। শেষ প্রান্তে আঁই তাইফর জমিনত যাইয়ুম ইসলাম প্রচার গরিবাল্লাই। এডে আঁরে বেশাবেশি মারিয়েরে রক্তাক্ত গরি দিবো, মাথা ফাড়ি দিবো, বেহোশ অই যাইয়ুম বি। এত্তুন আবার আইয়েরে আঁই দেখিদ্দি ঘর উজো যাই ন ফারির কিয়া, আঁর বিবি খাদিজা মারা গেইয়ে। হ্যাঁ, ঘর আঁধার অই গেইয়ে গই, এক্কা নেককার বিবি, যে নেককার বিবি মারা গেলে ঘর আঁধার অই যাগই। এতাল্লাই আঁই ঘর উজো যাই ন ফারির। বাদ দিয়ো যাই ন ফারির, উগ্গুয়া চাচার হাছে যাইতাম আবু তালেব, ইবাও মারা গেইয়ে। ঘর দিয়ো আঁধার অই গেইয়ে, বাদ দিয়ো আঁধার অই গেইয়ে। আঁই মক্কা শরীফত্তু মাইর ফিটা খাইর। তহন আঁই আল্লার ঘরর চৌডুর মইধ্যে আত দিয়েরে, আঁর এই নুরানি গাল শরীফ আঁই আল্লার ঘরর দেবালর লয় বাজাই দি, লেদা ফোয়ার ডইল্যা বেড়া বেড়া কাঁদি কাঁদি হইয়ুম দে, আল্লাহ রে, তুই আঁত্তুন বউত ফরীক্ষা লই ফেলাইয়স এ ফইয্যন্ত। আর হতক্কান ফরীক্ষা আছে, আজি এক্কিনি হবি নি? অ খোদা, আঁই ফিছে যাইতাম ন। আঁই তোর ফরীক্ষা বিয়াগ্গিন দিয়ি বুলি হইদ্দে। এক্কিনি হই ফেলাইছ না, আর হতিক্কিন ফরীক্ষা লবি? বড় গরি হঅ, সুবহানাল্লাহ। আঁই আল্লার ঘরত ধরি কাইন্দুম দে। এই সমত আল্লাত্তে রহমতর দরিয়ার জোয়ার আই যাইবো গই। আল্লায় ডাক দি হইবো দে, জিবরিল, আসমানি জগতর ফেরেস্তা বিয়াগ্গুন ডাকি ফেলা, আসমান বিয়াগ্গিন সাজাই ফেলা, লেওয়ায়ে হামদর পতাকা লইয়েরে সারিবদ্ধভাবে ফেরেস্তা অলরে থিয়া গরাই দে। আর তুই এই দৌরত বেহেস্তত যাবি গই, এত্তুন বোরাক লবি, এত্তুন ফোশাক লবি। বন্ধুরে গোসল দিয়াইয়েরে, বোরাকত ফিন্দাইয়েরে, বায়তুল মুকাদ্দাসদি ঘুরাইয়েরে, আরশ উজো লইয়া আবি। এই বোরাক আস্তে আস্তে বল ফরি গেলে, বোরাকর ক্ষমতায় আর ন কুলাইলে, ইত্তুন উগ্গুয়া আল্লায় রফরফ ফাটাইবো। রফরফে ভেদ গরি আঁই খোদার আরশত যাইয়ুম। ও মহিউদ্দিন, ওই রফরফর ফোঁস-টিয়াত আঁই খোদারে হইয়ুম দে, তোঁয়ারে দিবাল্লাই। আঁই যে চোগে খোদা চাইয়ুম, তুঁই বেলায়েতর চোগে খোদা চাই ফেলি ফারিবা। আঁই নবুয়তর চোগে খোদা চাইয়ুম, তুঁই বেলায়েতর চোগে। আঁইও তুঁই ছাড়া এই নিরঞ্জন এলাকাত আর কেউ যাইতো ন। বড় গরি হঅ সুবহানাল্লাহ। এইয়ান তোঁয়ারে দান গইজ্জুম। এবেলা খুশি অইয়ো নে হঅ। হদ্দে হুজুর, এলা আষ্ট কাতার ফিছে যাইতো হইলে ন যাইয়ুম না? আচ্ছা। এবার ইয়ান বাস্তবত দি ফেলার আঁর নবী। রসুল দুনিয়াত যেত্তে আইলো, মেরাজর রাতিয়া রসুল যা শুরু গইল্লো, যাইতে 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 বোরাকে হদ্দে আর ন ফাইজ্জুম হুজুর, আঁর ক্ষমতা শেষ। জিবরিলে হদ্দে আর ন ফাইজ্জুম হুজুর, আঁর ক্ষমতা শেষ। ও জিবরিল তো বন্ধুর বন্ধু, এডিল্যা আধা ফথত ঠেলি দে না। ও রসুল, অনল্লাই বন্ধু বউত, সাবর বিক্কে, আঁরাল্লাই নাই দি। অনরে নইন্যা আইয়ির, এন হইতে রফরফ উগ্গা গিয়ে। ইবার উঅর হুজুর সোয়ার অইয়ে। দিয়ে টান রফরফে। আওয়াজ নাই। আচ্ছা, ইঞ্জিল হাবিল অইলে আওয়াজ আছে না? দামি গাড়ি চলে দে আওয়াজ আছে না? আঁরার গাড়ি তো ব ব গরে দে রাস্তা ফাড়াই গেল। রফরফ ইবা এত হাবিল। বেহেস্তর বোরাকত্তুন বেশি হাবিল। বেহেস্তর বোরাক ইবা তো সেট্টিংয়ে জানোয়ার, বেহেস্তি জানোয়ার এরি। ইবা তো ইমামুল আউলিয়া। সুবহানাল্লাহ। আওয়াজ ছাড়া যারগই। বউত উঅরে গিয়ে। নবী বলে গুরো গুরো ডরার। হদে, রফরফ ইবা কথাবার্তা ন হর, হড়ে লই যিয়ার, গুরো গুরো ডরার। ডর ভাঙি দিবাল্লা বলে উগ্গা আওয়াজ আইস্যে, হডিল্যা, উদনু মিন্নি, উদনু মিন্নি। ওমা, ইবা হার আওয়াজ? ইবা সিদ্দিক আকবরর আওয়াজ। কিরে, কিরে? এডে আঁর বন্ধু সিদ্দিক আকবর হত্তুন আইল? ঠস গরি বলে ডর ভাঙি গিয়ে। সুবহানাল্লাহ। দেইক্কো নি? সিদ্দিক আকবর আল্লাহর কাছে হত কবুল অইয়ে, ইবা ডাক দিয়ে দে আল্লাহ। কণ্ঠ অইয়ে দে সিদ্দিক আকবরর। আল্লাহর নবীরে মহব্বত গইল্যে আল্লাহ ইবারে মহব্বত গরে, ইবার কণ্ঠ খুদার কুদরতির কণ্ঠ অই যায়গই। আরো উঅরে গিয়ে গই। সিদ্দিক আকবররে ন দেখের, আওয়াজ উনদ্দে। আরো উঅরে যনর ফরে দেখের দে কি সুন্দর এক স্টেজ। মাশাআল্লাহ। ইন সুন্নতে খুদাবন্দি তো স্টেজ। কি সুন্দর স্টেজ। বেমেসাল, বেনজির। আর হনো দিন এডিল্যা স্টেজ অইতো ন, এক্কান অইয়ে দে। এইয়ানর মইধ্যে এহন রসুলে পাকে উডিবো। রফরফে হয় দে, আরে, স্টেজ ইয়ান তো আঁর মরিবাল্লাই তৈরি গইজ্জে দে আঁল্লাই ন। আঁই এক্কিনি গরি উডিলে তো বেয়াদবি অইবো। হনোদিন আঁই উইট্টাম ন। আঁই গদ্দানা ও বাজাই দিয়ুম দে স্টেজর লয়। আল্লাহর নবী স্টেজত উডিবাল্লাই। আঁই যেদ্দুর ফারি, আঁই স্টেজর তলে গলিয়ুম বুঝি। সুবহানাল্লাহ। মুড়িবল্লাই, স্টেজ ইয়ান হাল্লাই? মুড়িবল্লাই, আঁল্লাই ন। আঁরাত্তু তো মুনিব উডিবার আগে কুনিবা উডিয়ার আগে স্টেজ ফাড়াই ফেলায়। বুঝিনি? মুলুইর জাগা নাই। চলবিয়ারি, ফলবিয়ারি বেগ্গুনর জাগা। মুনিব উডিবো দে আঁই উইট্টাম ন। আস্তে গরি গদ্দানা ও বলে এডে গলাই দিয়ে। রসুল বলে এক্কান কদম দিয়ে স্টেজত, আরেক্কান কদম আইজ্জো রফরফর গর্দন শরীফত আছে। এন টাইমর মইধ্যে হুজুর ইক্কিনি উই থইয়ে দে, জুতা মোবারক খুলিবাল্লাই। লামকানর ইক্কাত্তুন উগ্গা আওয়াজ আইয়ের, বন্ধু রে, বন্ধু। আজিয়া অনর পা মোবারকত্তুন জুতা মোবারক ন খুলিবেন। অনর জুতা মোবারকর ছায়া দিয়ারে আজিয়া আরশরে দামি বানাইয়ুম। اور جس کے سایۂ عرشِ خدا پر جلوس ہے وہ سلطانِ والا ہمارا۔ ও, খেয়াল গরো, ইবা সরকার আলা হজরত হদ্দে। তোঁয়ারা ও আঁর হতারে ন উনো। ইনে তিত্রে যে বাড়ি খায় আত ফাড়ি যার। আঁই উজু বানাইয়ুম কেনে আত ফাড়ি গেলে। এত এত সাইনবোর্ড ইন ইয়ে দিন ন ফারো, ইয়ে দিলে না মাইনষে দেখে। মুলুর ডাকে দে দে না ইন। আচ্ছা লাগো, ও কেসি টেসি আনো গইত্তে যাও। আর আত ঠেং লারি দি মানুষ, সিধে অইয়েরে তোড়া লাগাই দি দি না। সালাতুন ইয়া। আহা, আওয়াজান খেয়াল গইজ্জো কি হইর? ইয়ে সরকার আলা হযরত, ইমামে আহলে সুন্নত, মুনাজিরে মিল্লত, খিজিরি আলমর মালিক, আলা হযরত নইলে যে দুনিয়া সুন্নিয়ত ন থাইকতো। ইবা হদ্দে, اور جس کے سایۂ عرشِ خدا پر جلوس ہے وہ سلطانِ والا ہمارا سب سے سب سے با۔ এই চঅ, এই নবীর জিকির গরদ্দে, ইয়ান এবাদত। জিকরুল আম্বিয়ায়ে এবাদতুন। ওয়া জিকরুস সালিহিনা কাফফারা। সাবান দি গোসল গইল্লে শরীরত্তুন হাছারা যেডিল্লে ঝরি যায়, এডিল্লে বলে যেতক্কন এই মজলিসত বই অলি আল্লার শানর বয়ান উইন্নুন, যেডিল্লে দরুদ সালাম ফইজ্জুন, নিষ্পাপ, নিষ্পাপ, গুনাহ মাফ অই যায় দে, বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই আঁরার মাহফিলত সালাতুনিও আছে, শের আশআরও আছে, সুবহানাল্লাহ আছে, আলহামদুলিল্লাহ আছে, আছে না নাই? ওয়াবির মাহফিলত ইন কিছু আছে না? মাঝে মাঝে উগ্গা উগ্গা ডাক আছে, আহা হা, আহা হা। মাইনষে দোজখর ফারত গেলে বলে এডিল্লে হা হা গরিবো। কিয়া? দোজখর গভীরতা দেখি ডরাইবো দে, আহা হা। ইনর কান দুনিয়াত থাকতে খোদায় দোজখ দেখাই ফেলার, আহা হা, আহা হা। আইয়ুব কি হইর? উডি গেইয়ে বলে। এহন দুনুয়ান কদম তুলি ফেলি। তো তুলিয়েরে হদ্দে, আচ্ছা খোদা, আচ্ছা খোদা, মুসা আলাইহিস সালাম উগ্গা জলিল কদর পয়গম্বর। ইবা কি নাম হয় যে, মুসা আলাইহিস সালাম উগ্গা জলিল কদর পয়গম্বর। ইবা ঠেঙ্গত গরি জুতা লই যেত্তে তুর ফারত আইস্যে, অনে কি হইলা? ফাখলা নালাইকা ইয়া মুসা। ও মুসা, অনে জুতা খোঁয়াই ফেলো। জুতা লইয়েরে আইলে ইয়ান ওয়াদি মুকাদ্দাসা, ফবিত্র স্থান। আঁই তোঁয়ারে তৌরিত কিতাব দিতাম ন। আল্লাহ, তুঁই এডিল্লে স্পষ্ট গরি হইয়্যো দে ন, অনে হদে হইলাম। তা আঁরে কিল্লাই জুতা ইনতেন হইতে লাইগ্গুন দে? বন্ধুরে, মুসা আলাইহিস সালামর জুতা দুনিয়ার কারিগরে বানাইয়্যে। আঁডিবার সমত ছঅলর গু বাইজ্জে, উঁডর গু বাইজ্জে, নাফাক অইয়্যে দে হই দিয়েরি। আর আঁর বন্ধুরে মেরাজর রাতিয়ে ধুলা বানাই দে, এই ধুলারে জুতা মোবারক ফরিধান গরাই দে। ইন দুনিয়ার কারিগরে ন দেখে, ইন বেহেস্তে তৈয়ার অইয়্যে দে, বেহেস্তি জুতার ছায়া আরশত ফেলাইতাম হইদ্দে। ওয়াবি অলে জ্বলি ফুরি চাই যার। এইল্লা কথা কেনে হয়? এইল্লা কেনে হয়? কমবখত। উদ্দেশ্য যে দুনিয়ার মধ্যে ওরা। কি হইতাম চাইর উনো? চাই যে বলে, আল্লার মাহবুব নবী এবেলা আরশত যখন উডি গেল গই, দোনোয়ান পা মোবারক দিয়েরে, এবার রফরফা চাই রইয়্যে, দেখেদ্দে নবী আইবার সমত দুনিয়াত আছিল এক সুরত, বোরাকর ফিডর উঅরে আছিল দে তার এক সুরত, রফরফর ফিডর উঅরে তার এক সুরত। অবুক এহন দেখিদ্দে নবীত্তে হনো সুরত নাই, নবীত্তে হনো ফা মোবারক নাই, আত মোবারক নাই, এহন বরাবর বদলি গেইয়্যে, আছে দে হতিক্কি নূর। আঁই দেখিদ্দে কি? নূর। আঁই সুরত ন দেখির আর। আত ন দেখির, ঠেং ন দেখির, মাথা ন দেখির, দেখিদ্দে নূরুন আলা নূর। সুবহানাল্লাহ। আঁই হদে চাইর। ওমা, আরেক্কান নূর চাইদ্দে ইক্কাত্তুন আইয়্যের। ইয়ান ইক্কাত্তুন যার, দুয়ান নূর এডিল্লা হাছে হাছে, হাছে হাছে ভিড়ের। হদে ইয়ান মিছা হতা অইতো ন, ইয়ান হাদিস শরীফ ন, ইয়ান বরাবর কোরআন শরীফ। এডে আঁর ইমাম সাব তারা আছে, এডে হাফেজ সাব অল আছে। বিসমিল্লাহির রহমানির রহিম। সুম্মা দানা ফাতাদাল্লা ফাকানা কাবা কাউসাইনি আও আদনা। বন্ধুরে, আর হাছে আইয়্যো না, হইদ্দে আর হাছে আইয়্যো না। হদে এডিল্লা হাছাহাছি অইয়্যের, আল্লায় জজবাত্তা হদ্দে। আও আদনা। আদনা শব্দর অর্থ মাঝদি আর হনো পর্দা নাই। পর্দা ছাড়া, মাঝদি হনো পর্দা নাই। পর্দা ছাড়া নূরুল্লয় নূর মিলি গেইয়্যে। ইন রফরফা হদ্দিয়া। হদে আঁই স্টেজর তলত আই দেখিদ্দি, নূরুল্লয় নূর মিলি গেইয়্যে। আহা, তই শায়েরে হদ্দে, আরশে পলক সাই রখি, রব সে মুলাকাত কি, নূর সে নূর মিল গয়া হে, ওয়াস্তো মে পর্দা ন থি, নূরুন আলা নূর। পাক আলা জাত হে, সাল্লি আলা মুহাম্মদ, বশর মে আয়া হে মগর নূরুন আলা নূর হে, নূরুন আলা নূর। শেরর লই, কোরআন শরীফর আয়াতর লই, ঘটনার লই বরাবর মিল আছে না নাই? বড় গরি সুবহানাল্লাহ। জিন্দেগি ভর হনো ওয়াহাবি ইন হইয়ে না? বুঝছেন না হয়? এডে হদুন হদুন খালতো ভাই, মঅতো ভাইর মহব্বতে মাতি ন ফারে। গালদি গু বাইরিবো মত্তে, দলা দলা এনে, দলা দলা। কলমা আইস্তো ন। যে যত বেশি নবীর হাছে যাইত ফারিবে, এত বেশি দরজা বাড়িবো, দরজা বাড়িবো, দরজা বাড়িবো। সুবহানাল্লাহ। বেগ্গুন কি শেরে বাংলা অইত্তে যে না? বেগ্গুন কি মুফতি নঈমী সাব অইত্তে যে না? বেগ্গুন কি আল্লামা হাশেমী অইত্তে যে না? বেগ্গুন নঈমুদ্দিন আল কাদেরী অইত্তে যে না? যেবার এশক যত বেশি, আল্লাহর নবীর হাছে ইবা তত হাছে। সাহাবা উগ্গা হদ্দে, "متى الساعة يا رسول الله؟" কিয়ামত হত্তে অইবো দে রসুল, কিয়ামত? তে হুজুরে গোস্সা গরি হদ্দে, "ويلك! রাখো! কিয়ামত কিয়ামত গরদ্দে। ما أعددت لها? কিয়ামতর লাই কিছু জোগাড় গইজ্জো না?" ইবা জলিল কদর সাহাবা। ইবা হদ্দে, "ما أعددت لها। ও রসুল, আঁই কিছু জোগাড় ন গরি।" আচ্ছা, ইবা নমাজ ন ফরে রে বা? ওই যে ন মাতে। ইবা সাহাবা ন নে? ইবা নমাজ ন ফরে, রোজা ন রাখে, দান সদকা ন গরে, নবীর সামনে বেগ্গিন লুকাই ফেলাইয়ে। "ما أعددت لها। ও রসুল, আঁই কিচ্ছু জোগাড় ন গরি।" তই তুই কিয়ামত কিয়ামত কিল্লাই গরদ্দে, কিছু জোগাড় ন গরিয়েরে? হদ্দে হুজুর, এক্কান জোগাড় গইজ্জি, এক্কান। হদ্দে ইয়ান কি? হদ্দে إني أحب الله ورسوله। আঁই আল্লাহ এবং রসুলরে ভালাবাসি। এন হইতে আঁর নবী আর দেরি ন গরে, "من أحببت, আসল্লান তো জোগাড় গরি ফেলাইয়ো। তুঁই যে নবীরে ভালাবাসো, এই নবীর লই তোঁয়ার লই হাশর নশর অইবো। মওতর বিছানাত নবী ফাইবে, কবরত গেলে নবী চিনিবে, হাশরর মাঠত নবীরে ফাইবে, মিজানর ফাল্লাত নবীরে ফাইবে, ফুলসিরাতত নবীর লই ফার অইবে, বেহেস্তত যাইলে নবীর বেহেস্তত থাকিবে।" সাহাবা অক্কলে হাদিস ন বুঝে দে না? এবাদত গইজ্জে, নবীর ভালাবাসার সামনে হনো কিছু এবাদত নাই। নবীর ভালাবাসার নাম ইমান। নমাজর ভালাবাসার নাম ইমান ন। রোজার ভালাবাসা, হজর ভালাবাসা, দান খয়রাতর ভালাবাসা, ইন ইমান ন। ইন ইমানদারর আমল। ইমানদারর আমল। ইমান অইয়ে দে বড় জিনিস, বড় নিয়ামত। এতর দৌলত আর পৃথিবীত নাই। দৌলত ইয়ান জোগাড় গইত্তো হইদ্দে। দৌলত ইয়ান জোগাড় গরিবে দে। ইয়ে, 8টার সময় মুয়াজ্জিন আজান দিলে, صدقت يا رسول الله، قرة عيني بك يا رسول الله। এই নবীর ভালাবাসা। ইন জীবনত ওয়াবি অইলে গরিবো না? আরো হদ্দে, এই মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি উঠাইয়া কুকুর ডাকার মতো চু চু করেন কেন মিয়ারা? এইল্লা হইয়ে না? আর উগ্গা বুড়ো, গালদি আওয়াজও বাইর ন, না বাংলা জানে, না উর্দু জানে। এই বেটারা, আঙ্গুল উঠাইয়া চুমো খান কেন বেটারা? তোর ফতাইয়ের কথা হইতে। চুমা খাওনর মর্যাদাটা তুই বুঝিবি না? চুমা খাওনর মর্যাদা বুইজ্জে দে আল্লামা জালালউদ্দিন সুয়ুতি। শরহে সুদুর কিতাবত লেখেদ্দে, যে ব্যক্তি আল্লাহর মাহবুব রসুলে পাকর ভালাবাসার চুমা খাইয়ে, وجبت له شفاعتي يوم القيامة। কিয়ামতর মাঠত তুই ফারইন ন ফাইল্লে, দুই আনার লাই, চাইর আনার লাই, চো আনার লাই ঠেকি গেলে, আঁই রসুল চাই থাইক্কুম দে, ইবা আঁর ভক্ত, ইবা আঁর আশেক, ইবা আঁর উম্মত, ইবা আঁরে ভালাবাইস্যে। এই সমত আঁই এনে ভাক্কর গরি ধরিয়েরে মেলা বাইজ্জুম দে, এক্কো মেলা জন্নত। ইয়ান আঁর লাই ওয়াজিব। নবী হদ্দে ইয়ান আঁর লাই ওয়াজিব। وجبت له شفاعتي يوم القيامة। সুবহানাল্লাহ। তো ইয়ান জালালউদ্দিন সুয়ুতি বুইজ্জে দে। ইয়ান ইতে বুঝিবো না? নট্টটিলার ইতে বুঝিবো না ইয়ান? কমবখত। কিল্লাই আইস্যো যে দুনিয়ার মাঝে ধরি বাদ মহঙ্গা গরিবল্লা। আইয়ো। হয় যে, আঁই চাই থাকি, হন্ডর উগ্গা খোদার নূর, হন্ডর উগ্গা রসুলর নূর। নুরি জগতত এডে আর ফরক গরিবার হনো ক্ষমতা নাই। হতন বাদে খোদার নূর চিনি ফেলাই, কেনে? হদ্দে, ও বন্ধু, ও বন্ধু, বুইজ্জো, রফরফ বানাইয়েরে আইন্নো দে, বুইজ্জো, স্টেজর তলে ইবে বদা বদা চোখ দুনুয়া ফাগাই আঁরা দুনুজনর মিক্কা চাই রইয়ে। আইচ্ছা বন্ধু, এই রাজর হতা, বেদর হতা, মনর হতা, ইবে গোফন হতা, ইন ইবে এহন দুনিয়াত যাইয়েরে হই দিবো নি? ইবে বলে কল্যাণ এলাকাতে দেখি যেত্তে ন হই চাইজ্জুম না। হুজুর তারা গৌসিয়া বড় দেড় ফরক কি? وأطلعني على سر قديمي وقلدني وأعطاني سؤالي. سلام نور چشم انبیاء. আল্লাহ তুঁই আঁর হাছে প্রকাশ গরি ফেলিয়ো তো। وأطلعني, এতলা মানে প্রকাশ গরন। তুঁই তো আঁর হাছে প্রকাশ গরি ফেলিয়ো। তই প্রকাশ গরি ফেলি দিন আঁই দেক্কি যে তাই ন হইয়ুম না। ইয়ান হঅন না তো আল্লাহ এবাদত। হদ্দে বন্ধু ইয়া কেন? ন হয় দে এডিক্কা উগ্গা আনি ন ফারো না? হয় দে বেক্কানে ফেলিয়ো। হ্যাঁ? হদ্দে খোদা, এত বড় শাহেনশাহর দরবারত আইস্যি। উগ্গা মুলই লই উগ্গা তুলফা গেলে বেই 200-400 টিঁয়া ফায়। এত বড় দরবারর মইধ্যে ইবে আঁর লই আইস্যে দে। অনে চাইলে ইবেরে কিছু দি ফেলাইলি। ইবে আর হঅন না। অনে এক্কানা কিছু ইবেরে বকশিস গরি দেও না। ইয়ান নবী সুয়ারিশ গরি দিবা না? হদ্দে দিতো হঅর তার বন্ধু। কি লাগের? কি লাগের দে তোঁয়াত্তে কিনে হঅ চাই? এ দরবারত কিছুর অভাব নাই। কি লাগের ইয়ান মুখ খুলি হঅ। তইলে খোদায় হইর, আল্লারে, বুড়িচর, উত্তর বুড়িচরর জোয়ান অলে দুনিয়া গত্তে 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 ফেরেশানি আই যাই গই। বছরটিয়া দুনিয়া গইজ্জে দে ফেরেশানি আই গিয়ে গই। এলা জোয়ান অল বেগ্গুনে বুদ্ধি গরি হদ্দে চল, আঁরা লায়ন সাবর হাছে যাই, আজিয়া সভাপতির হাছে যাই। অ বদ্দা, আঁরাত্তে মনে হদ্দে রাঙ্গামাটি বেড়াই আইস্তাম, বান্দরবন বেড়াই আইস্তাম, সিলেটত বেড়াই আইস্তাম, দুইয়ান গাড়ির টিঁয়া দিবা নি অনে? ইবে হদ্দে ভাই, হতা হদ্দে না। তোঁয়ারা বেড়াইতে যাইবা, আঁর এলাকার ফোয়া, আল্লায় আঁরে দৌলত দিয়ে, ধরো দুই গাড়ির টিঁয়া লই যও। খুশি অই একবারে জোয়ান অল হঅর ফিন্দি সুন্দর গরি যারগই। রাঙ্গামাটি সাপছড়ি ফাআরর মনির উঠিয়র হঠাৎ গরি গাড়ি ব্রেক ফেলি গিয়ে গই। অবুক এহন গাড়ি তো নিচের মিক্কা যাইবো গই। গইজ্জেতে, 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 গইজ্জেতে গাড়ির দলামোচা অই যাইবো গই। গাড়ির ভুতর যিউন আছে, ইন বেগ্গুন মরি যাইবো গই। কেল্লা সুদ্ধ তোয়াই ফাআ যাইতো ন। ইয়া কেন অইবো দে? হদ্দে খোদা, এই সমত মইধ্যে এডে আঁর হদুন ভক্ত তাইবো, নইলে হদুন আঁর মুরিদ তাইবো। হদুন আঁর কি তাইবো? আর হদুন আঁর কি তাইবো? ভক্ত। মুরিদ কুন্নুন? হদ্দে কাদেরিয়া তরিকার মইধ্যে যারা সবক ফালন গরে, কিয়ামত ফইজ্জন্ত ইন বেগ্গুন আঁর মুরিদ, আর অইন্য অইন্য তরিকার সবক ফালন গরে, কিন্তু আঁরে ভালাবাসে, ইন অইয়ে দে আঁর ভক্ত। ইন অইয়ে দে আঁর ভক্ত। এতল্লাই আঁর মুর্শিদে করিম আল্লামা তাহির সাব হুজুর কেবলা, তৈয়ব সাব হুজুর কেবলা, স্টেজর মইধ্যে হদ্দে, ভাইয়ো, آج سے آپ لوگ حضور غوث پاک کے مرید بن گئے ہیں۔ তোঁয়ারা আঁর মুরিদ ন, আজিয়াত্তুন তোঁয়ারা গৌসে পাকর মুরিদ। হয় না ন হয়? স্টেজত হয় দে। এই সিলসিলাতে আল্লামা সাবের সাব হুজুর হয়, ভবিষ্যতে আল্লামা কাসেম সাব হুজুর হইবো, আল্লামা আহমদ সাব হুজুর হইবো। এই ভাইয়ো, آپ لوگ آج سے حضور غوث پاک کے مرید بن گئے ہیں۔ এতল্লাই মুরিদ। এ আঁর মুরিদ অথবা ভক্ত, গাড়ির ভুতর তাই যুদি হদ্দে অয়, আগে চিনি সৈয়দিয়া গৌসুল আজম দস্তগীর, আঁরা বিফদত ফজ্জি, গৌসে পাক সাহাইয্য গরো। অ খোদা, এই সমত বগদাদর জমিনত্তুন আঁর বেলায়েতর হাত্তান মেলা মাইজ্জুম দে, রাঙ্গামাটির ফাআরর সিঁড়ির উঅর গাড়ি ইয়ান ধরি ফেলাইয়ুম দে, সামনর মিক্কা যাইতাম দিতাম ন, গরি হাইবাল্লাই দিতাম ন, কেয়ারে মরিবাল্লাই দিতাম ন, অক্ষত অবস্থা রাখিবাল্লাই আল্লাহ তুঁই আঁরে ক্ষমতা আন দিবা নি হঅ। ও আল্লাহ, জাঁসুক গরি যাতে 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 সেকান্দরর জরিব ফার অই, একবারে বেআঁশা ফানিত গিয়ে গই, ইত্তেরে এডে কের ফইল্লে ডুবি যায়। এহন জাহাজ ইয়ান অর অর ডুবি যেতে, একজনে হাঁদি উডি হদ্দে, ভক্ত বা মুরিদে আগেছিনি সৈয়দি ইয়া গৌসুল আজম দস্তগীর, এন হইলে আল্লাহর বেলায়েতর হাত্তান মেলা মাইজ্জুম দে, সাগরর মাঝত্তুন গুরা জাহাজ টানি আনিয়েরে চট্টগ্রামর বন্দর লই কুলুর লই বাজাই দিবার ক্ষমতা দিবে নি হঅ? আল্লাহ, ইন তো আঁরে ডাক দি দি তারা। আঁরে ডাক ন দে এডিল্যা হুদুন আছে? ইন হুন্নুন? ইন হুন্নুন? হদে উগ্গা বুড়া মানুষ, চীন দেশর ফাআরর উঅর ঘুম গেইয়ে। ঘুমর মাঝে রাতিয়া হঅর চঅর উডি যায়। বজি দেইলে শরম অইবো। তারফর দিন ফুডাফুডি গইল্যে, ওরে ঠার ফাইলে শরমে মরি যাইবো গই। হদে ইবা তো ঘুম গেইয়ে, আঁরে ডাকি ন ফারের। কিন্তু ইবা তো আঁর ভক্ত, ইবা আঁর মুরিদ। আল্লাহ, তুই আঁরে উগ্গা চোখ দিয়স দে, হনে চেট্টা ফারি বইস্যে, হনে উয়ো ফারি বইস্যে, হনে আঁরে ভক্তি গরের, হনে দুশমনি গরের। পৃথিবীত হন হন অবস্থাত আছে, আল্লাহ, বেয়াগ্গিন দেখিবার লাই তুই দুয়ো চোখ আঁরে দি ফেলাইয়স দে। نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. আল্লাহ, এই সমত আঁত্তু মনে হদ্দে, আঁর আদ্দন উয়ানদি, لسطرتها بيدي, আঁর দোনোয়ান আত দিয়েরে এক আতে ন, এই বেচারার লুঙ্গি হঅরগান ভালা গরি গুঁড়া ফইজ্জন্ত টানি দিবার লাই, বুইজ্জা মানুষর ইজ্জত বাঁচাইবার লাই, আল্লাহ, তুই আঁরে ক্ষমতান দিবি নি হঅ। দেইক্কো নি ওয়া? খোদা রে খোদা, আঁর ভক্ত অথবা আঁর মুরিদ মওতর বিছানত সকরাতত ফইজ্জে, আঁরে ডাকিবার ক্ষমতা নাই। শতানে ইবারে গোলাদ্দে গোলাদ্দে বেঈমান অইয়েরে দুনিয়াত্তুন যাইবার লাই। শতানর হাম অইয়ে দে 90 বছর এবাদত গইল্লো, মওতর বিছানত আঁই যুদ্ধ গইজ্জুম দে ইবারে বেঈমান বানাই দিবার লাই। আল্লাহ, এন বিড়াইল্যা গরেদ্দে শতানে, আঁই দেখি, এই টাইমত আঁই দুঁর দিম দে, এক দুঁরে শতানরে লড়াতে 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 বাম ছাড়াই দিয়েরে, ওই আঁর ভক্ত মুরিদর জবানত কলমা ও জারি গরি দিয়েরে, ইমানর সাথে বিদায় দিবার লাই এক্কিনি তৌফিক দিবি নি হঅ। হদে বন্ধু, এই দয়ার ভান্ডার ইবা হড়ে তোয়াই ফেলে দে? দয়ার ভান্ডার ইবা হড়ে তোয়াই ফেলে ইয়ান হঅ। ইবা গাড়ি ন তোয়াইল, বাড়ি ন তোয়াইল, ভিডা ন তোয়াইল, টিয়া ন তোয়াইল, ব্যবসা ন তোয়াইল, বাণিজ্য ন তোয়াইল, বেয়াগ্গিন তোঁয়ার উম্মতর লাই তোয়ার দে। এ দয়ার ভান্ডার হড়ে ফাইলে ইয়ান হঅ, বড় গরি হঅ সুবহানাল্লাহ। খোদা, খোদা, অনে আঁরে নবী বানাইয়্যো দে সৈয়দুল কওনাইন, ইমামুল আম্বিয়া। আঁই এতাল্লাই তোঁয়ার হাছে বখিল মানুষ ন আনি, সখী মানুষ আনি দি, সখী। কি আনি দি? সখী। হদে সখী মানুষ যারা দানী, দান গরে, হদে ইতারা হনো সমত ফাসেক অইলেও, বেনামাজি অইলেও ফাসেক। বেনামাজিরে কি কয়? হদে বেনামাজি অইলেও, মিছা হতা হইলেও, দান গরনর উয়ারে উয়ারে আঁই খোদার গোস্সা ফানি অই যাইগই। এই সমত আঁই ইবারে বন্ধু বানাই ফেলাই। হঅ না, السخي حبيب الله ولو كان فاسقا। ফাসেক অইলেও ইবা আঁর বন্ধু। কারণ ইবা 10 জনর লাই দান গরে। চাইয়ো। হদে البخيل عدو الله ولو كان زاهدا। বখিল এবাদত গত্তে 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 খোয়াল কালা গরি ফেলাইয়ে। কিন্তু মাইজ ফইরুরে খরাত ন দে, হনে ফইরুরে? ইতে আঁর দুশমন, ইতে এবাদত গইল্লে আঁই দেই ন ফারি। তাইলে 10 জনর লাই খেদমত গইল্লে ইতারে খোদা বেশি দে ইতারে। আজিয়া না হালিয়া, না আজিয়া না গতহাইল। আঁই এই উগ্গা হাদিস শরীফ ফরাইতাম দে ক্লাস 10-ত। মেশকাতর হাদিস। হাদিসর রেওয়ায়েত গইজ্জে হযরত আনাস বিন মালিক রাদিয়াল্লাহু তাআলা। হদ্দে, "ও জিবরিল, ইক্কা আয়।" হদ্দে, "যা তো, أكلب بلدها كذا وكذا। ওই শহরগান, ওই শহরগান যাইয়েরে এনে উল্টো দিয়া গই তো, উল্টো দিয়া গই।" হদ্দে, "খোদা, আঁই উল্টো দিয়ুম।" অসুবিধা নেই। কিন্তু এডে এগ্গুয়া তোর বন্দা আছে দে নেককার মানুষ, এত বেশি এবাদত গরে দে, তরফাতু আইনিন, চোগর ফাতারে উঅর মিক্কা নিয়ে ভিতর মিক্কা আনে দে যে সময় লাগে, এই সময় পর্যন্ত তোঁয়ার এবাদত গরে। আল্লাহ, এডিল্লা উগ্গা আবেদ আছে, আঁই কেনগরি উডাই দিয়ুম? ও খোদাত্তে আরো গোস্সা উইট্টে, হদে আকলিব, আকলিব, এসো, আকলিব বালাদাহা ওয়া আহলাহা। শহর ইয়ান উল্ডাই দে, এই শহরর আহল আয়ালরে উল্ডাই দে। তইলে আহল আয়ালর ভিতরে ইবা ন আছে? ইবারে উল্ডাই দে। আতিক্কা জিবরিলে হদে, খোদা, আর বেয়াদবি গইত্তাম না, এহন যাইয়েরে উল্ডাই দিয়ুম। কিন্তু মনরে বুঝ দি ন ফারির দে, তুই এবাদত গরন্যারে দেইত কেন ন ফারস? হদে কিল্লা হইত্তারো নি, ইতে এবাদত গইজ্জে দে ইতাল্লাই। জিন্দেগি ভর এবাদত গইজ্জে দে ইতাল্লাই। ইতে এহন গিয়ে খারাপ হামত্তুন, খারাপ হাম গরদ্দে ইতারে বিরত রাকিবাল্লাই ন হয়। এত্তুন ফিরে ন আনে। হনকিয়ারে ভালা হামর আদেশ ন দে। যিবা মাইনষরে ভালা হাম গরিবাল্লাই ন হয়, খারাপ হামত্তুন ফিরে ন আনে, এডিল্লা আবেদর এবাদত আঁই খোদায় কবুল ন গরি, ইতারে বেগ্গুনর আগদি উল্ডাই দে। এতাল্লাই 10 জনল্লাই ভালার হাম গরে দে, 10 জনরে খারাপ হামত্তুন ফিরাই আনে দে। এই যে এই মনে গরন এই ফোন যদি এই ওয়াইসান টিয়া ফইসা ন দিতেন, ন দিতু, তই আজি এইল্লা ভালা হাম্মান অইতো না? এই, তে ভালা হাম গরিবাল্লাই যারা সাহায্য গরে, খারাপ হামত্তুন, গান দের দে, বাজানা দের দে, এত্তুন যারা ফিরাই আনিত ফারে, আঁই ইতারারে দেইত ফারি দি, এডিল্লা এবাদতকারী আঁর হাছে বড় ভালা, বড় গরি হঅ সুবহানাল্লাহ। তাইলে সমাজর হাম গরন, রাস্তাঘাট গরন, অনে কি যেতেন যে? আচ্ছা। ও, অনরার তো হষ্ট অর না হনো? চাইয়ো। আঁই কিন্তু আরেক্কান গরিয়েরে আইস্যি, অরান ফেরেশান। তো অরানি ন হই, 2 ঘন্টা, 2.5 ঘন্টা চলে। কারণ আঁই অক গরি হাই, হনো সমত ফক্কর দিয়েরে ন হাই। 40 মিনিট আমার টাইম শেষ অই গেছে, 30 মিনিট আঁই ইন ঘড়ি নাই। এইসব হনোদিন জীবনে ঘড়ি দেইক্কো না, মোবাইলে সেটটাও নাই। ইবে, ইবে। সালাতুন ইয়া। ডিজাইনেবল হঅর নাই। তে কেউ 30 বছর, 40 বছর দিয়ে দে ইবে হালাবু। আঁর ইমাম শেরে বাংলা দিয়ে দে, এই মহব্বতত আঁই দিদ্দি। রঙ্গিলা হনো টুপিও আঁত্তে নাই। তারফরেও লুকি থাইতাম চাইলে লুকি থাই ন ফারি। ফোয়ালা ফেসবুকর মাঝে হাডি হাডি টুরো, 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 টুরো হতা হতিন দে। ওডা আগাগোড়া ওয়াইজ দেছে না, তুই তোর 20 মরিয়েরে 30ত যাইবি ওডা। ইকিনি গরি ছিরি ছিরি গেছস। গোড়া দেছো না। আজি ভিডিওআলা দুয়াইছি তারারে ইন হই। আঁই হনোদিন ভিডিওআলারে ন ডাকি, তারা আইয়ে দু দৌদি। আল্লাহ দুয়া ভাত খাবিলে নি? তারফরে দে ইন সইয়ের ফইসা হামাই। তাহলে তোরা এডিল্লা হাডি হাডি দিলে মুশকিল অইবো। ন হুজুর, মাইনষে গরে দে আঁরা ন দি। বুঝছো নি? ওই আঁই একেছা খারাপ হতা হই, ইয়ান হইবাল্লাই। হাডি হাডি, হাডি হাডি, টুরো টুরো ইয়ান দে। সাপেরে কি হই, নট্টরে কি হই, টট্টরে কি হই, ইয়ান দে দে। এন সুন্দর সুন্দর ওয়াইজ গইজ্জে দিন এক্কানা ন দে। হত যারগো, হত যারগো। আজি এদে ফেসবুক আঁই ফরীক্ষার হলত বসছি নি। তে আঁরার মাস্টর উগ্গুয়ারে হই দিবো, বইলে ওই হলত মাঝে ফোয়ালা ফরীক্ষা দের। চাই ফেসবুক দেখো। দুনিয়াদারি কি চলের চাই। ও মা চাই দে এডে তারেক জিয়া দে, হাসিনার ফোয়া মারামারি। হেনে মারামারি, হেনে মারামারি। হেনে ইক্কাত্তুন দুরিয়া ইবে ইবেরে মারে, ইবে ইবেরে মারে। আচ্ছা, আগদি ইতারা জীবনত হনোদিন এক ফাতত বই ন খায়। ইয়েনে মারামারি, ইয়েন তোরা যার গোলে লাগাই দিলি দিন নি। ফেসবুক। এইনরে ধরি ধরি ছেঁচন উচিত। ভালা মাইনষরে বেইজ্জত গরন। রাজারে, রাজার সম্মান দিয়ে আতে জেলখানাত। যারা ভিআইপি, যারা বড় বড় রাজনীতিবিদ, ইতারারে 10 জনে জেলত ন দে, হতা ঠিক নে বেঠিক? ইয়া তোরা ভালা মাইনষরে আনি ফিডর, এতাল্লাই তোরারে ফিডর, এই ফিডাফিডির খেলা চলের দে গোটা দুনিয়া, অয় নে ন হঅ? ইন ভালা ন। আঁই তোঁয়ারে মাইল্লে তুই আঁরে মারিবি। ইজ্জত তোরা কিন্তু তোরা নষ্ট গইজ্জস। আজি উগ্গুয়া হদে হদে সংসদত মুলই যাইন ন ফারে না, আর যাইয়েরে লাভ কি, আর গরুর গোতা লাগি। সালাওয়াত ইয়া। আঁরার এহনো গোস্সা অই যান নি? অইলে অ গই, হায়াত গেইয়ে গই, 42 বছর গরি ফেলাই ওয়াইজ, আর হদিন গইজ্জুম? সম্মানী মাইনষরে সম্মান দিয়া ফরিবো। ইবা হাদিস শরীফ বাবা, "আনজিলুন নাসা মানাজিলিহিম।" যে যেদ্দুরর উপযুক্ত মানুষ ইবারে এদ্দুরর সম্মান দেওন ফরিবো। আঁর নবীয়ে হদ্দে, যে দেশত গুণীজনরে সম্মান ন গরে, এই দেশর মাঝে আর গুণীজন সৃষ্টি অইতো ন। সম্মানী মাইনষরে সম্মান দিবা। বড়রে দেইলে সালাম দিবা, গুরুরে দেইলে স্নেহ গরিবা। আঁর নবী হদ্দে, "মান লাম ইয়ারহাম সগীরানা ওয়া লাম ইউয়াক্কির কবীরানা ফালাইসা মিন্না।" সমাজর মাঝে আদব গরিবা, জোয়ান জোয়ান ফোয়া অলে বুড়োরে আদব গরিবা, বুড়ো অলে গুরু অনরে, যেত্তে তুঁই সালাম দিবা, অনে অনে তোঁয়ারে দোয়া গরিবো, "ওয়ালাইকুম আসসালাম বাবাজি, তোরে আল্লাহ রহমত গরক, আল্লাহ তোরে মানুষ গরক।" দোয়া ইয়ান এনে ন অয়। জোয়ানত্তু দোয়া ইয়ান বুড়োত্তুন খুঁজি লন ফরিবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাবাজি, তোরে আল্লাহ রহমত গরক, আল্লাহ দয়া গরক। ঠিক না বেঠিক? এই ইন অইলে বাঁচিবা দে, দুনিয়াও সুন্দর, আখেরাতও সুন্দর। গাইট্টার, বেয়াদফির, সন্ত্রাসীর জাগা নাই দুনিয়াত। কতদিন গরিবি নি, তারফরে সেট্ট অই ফরিতে অইবো। তারফরে মরিলে মাত্তর মাইনষে জানাজা ফরিবো হতা, জুতা বেগিন দেতে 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 জুতা দি ফইল্যা কবর দি ফেলাইবো। কবর দিতে জুতা দি কবর দি ফেলা। ইনর হনো দাম নাই। ভালা অই যগই, ভালা অতো ফইসা খরচ নাই। অলি আল্লাহ কেনগরি ভালা অর উনো। সালাতুন ইয়া। হদ্দে বা, অনে আঁর হাছে যিইন চাইলে, ইন তো একবারে ন্যূনতম জিনিস। আঁই তোঁয়ারে আরো বেশ গরি দিতাম, চাইল লইবা না? হোদা, কি দিবা দে হঅ না। হদ্দে দিতাম হইদ্দে, আজিয়াত্তুন তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান। আজিয়াত্তুন তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর। আজিয়াত্তুন তোঁয়ার, উনো, আজিয়াত্তুন তোঁয়ার হাত দুনুয়ান আঁই খোদার কুদরতর হাত। আজিয়াত্তুন তোঁয়ার চাল চলন আঁই খোদার কুদরতর চাল চলন। তুঁই যদি ইক্কিনি হঅ দে অয়, ওয়া, এই বছর লক্ষ লক্ষ মেইফোয়া, কুটি কুটি মেইফোয়া গর্ভজাত আছো। তই কিয়ার ফেডত মেইফোয়া, কিয়ার ফেডত মরতফোয়া। আঁই হইদ্দে, এই বছর মেইফোয়া উগ্গুয়া ন আইবে, যিউন আইবে বেগ্গুন মরতফোয়া আইবে। তুঁইও দে ইয়ান হই দিলে অইবো। আঁই খোদায় মেইফোয়া যিবা ফেডত আছে, তুঁই আব্দুল কাদের জিলানির সম্মানর লাই ইবারেও মরতফোয়া বানাই দিয়ুম। তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান। তুঁই কবরস্থানর ঢাকদি আঁডি যর, 2500 বছর, 3000 বছর ফুরানা কবর। তুঁই যদি হঅ, ওবা কবরওয়ালা বেগ্গুন আইয়্যো, আঁর ফিছেদি গাউসুল আজম, গাউসুল আজম, এই জিকির গরো। আহলে কবর বেগ্গুন উডিয়েরে তোঁয়ার ফিছেদি গাউসুল আজমর জিকির গরি গরি জুলুস গইল্লে, আঁই ন হইয়ুম দে, এদ্দুন ফুরানা মইয়তরে, ওবা তুঁই জিন্দা কিল্লা গইল্লা? আঁই হইতাম ন, বন্ধু তুঁই জিন্দা গরি দিলে, আঁই হইতাম ন। বড় গরি হঅ সুবহানাল্লাহ। তই আঁর গাউস পাকে হদ্দে, وقلدني وأعطاني سؤالي، سلام اے نورِ چشمِ انبیاء. জিন্দা গরিত ফারে না? উনো, এই বাদশা 100 বছর ফরে, গাউস পাকর এন্তেকালর 100 বছর ফরে, বাদশা অথবা রাজা রঞ্জিত সিং, আঁই ফজ্জি দি, হালিয়া ফজ্জি দি ঘটনা ইয়ান। রাজা রঞ্জিত সিং। তো রঞ্জিত সিংয়ে আমলর মইধ্যে এক এন্দুইয়ে, এন্দুইয়র বউ এক্কান বাসার মইধ্যে থাকে, ফাশদি এক্কান বাসার মইধ্যে থাকে দে বতাকিদের উগ্গুয়া মানুষ। বতাকিদে হইলে বুঝো তো, ওয়াবি এরি বতাকিদে, বতাকিদের উগ্গুয়া মানুষ। তই এন্দুইয়র বউ সুন্দর দে, এ সুন্দর ন। ওই বতাকিদে ইতাত্তে এক বদখিয়াল, এই বেচারিরে হঁত্তে ধ্বংস গরিবো, ইজ্জত লুটি ফেলাইবো। বাইলে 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 দিন হাডার, ইতারা জামাই বউ ঘোড়া লইয়েরে একদিন বাইর অইয়ে দে, লাম্বা এক্কানা সফরত যাইবো। ইতা বাজি ঘোড়ারে সাজাই, তলোয়ার টলোয়ার লই, ফিছে ফিছে দিয়ে দু। উতারার ঘোড়া যাইয়েরে যিন মধ্যে বল ফইজ্জে এক্কানা জিরাইয়ে, ইতে ইয়ো যাইয়েরে ফোঁইছ্যে। ফোঁছিয়েরে হদ্দে, তোঁয়ারা দুইজন দে ঘোড়াত্তে বল ফইজ্জে। তোঁয়ারা একজনে আঁর লয় আই ফেলাইলে, তোঁয়ারার ঘোড়া উয়া খানিক্কুন জিরাইবো। হদ্দে, চালাকি গরি হদ্দে, অ ভাই তুই আই ফেলা। হদ্দে, আঁই তোর লয় গেলে গই, আঁর বউ ঘোড়া চালাইত জানিবো না, তই আঁই কেন গইজ্জুম? হদ্দে, তইলে ইবারে দি ফেলা। চালাক। তই ইবারে দি ফেলাইলে, ইবা ন মাতি থাইক্কে। তই এন্দিয়া হদ্দে, তুঁই যাইবা না ইতার লয়? হদ্দে, আঁই ইতার লয় উইট্টাম ন। ইতে নুনু ফান হদ্দে রে, হঅ কিয়া? হদ্দে ইতার বদ খেয়াল। খেয়াল ভালা ন, আঁই উইট্টাম ন। হদ্দে বিশ্বাস গরো, আঁই তোঁয়ারার হনো ক্ষতি গইত্তাম ন, আঁর উঅর বিশ্বাস রাখো, আঁই সফর সাথী হিসাবে তোঁয়ারারে সহযোগিতা গইজ্জুম। হদ্দে হাছা না? হদ্দে হাছা। হঅ তইলে উগ্গুয়া মাইনষরে সাক্ষী গরো, তুঁই আঁরার হনো ক্ষতি গইত্তা ন দে, উগ্গুয়া মাইনষরে সাক্ষী গরো। হদ্দে মা, এডে জঙ্গলর ভুতর হডে সাক্ষী ফাইয়ুম, হনো মানুষ নাই, জন নাই। হদ্দে তইলে আঁই হইয়ুম না? হদ্দে আঁই হইলে ইবারে সাক্ষী গরিবা নি? হঅ। হদ্দে হযরত বড়পীর সাব, যেবার নাম আব্দুল কাদের জিলানী। আঁই হইদ্দে ইবারে সাক্ষী গরো। হদ্দে বেডি হতা হদ্দে না। ইবা মারা গেইয়ে দে 100 বছর গিয়ে গই, মেডিল্লে ফুঁছি গিয়ে গই। দেইক্কো নি? ওয়াবি অলর বদ খেয়াল। হঅ না ওয়াবি অলর? মারা গিয়ে গই, ফুঁছি গিয়ে গই মেডিল্লে। তুই ইবারে হডিল্লে সাক্ষী গইত্তাম হদ্দে? হদ্দে তোর আকিদা অইয়ে দে, ইবা মরি গেইয়ে, ফুঁছি গেইয়ে, গলি গেইয়ে। আঁই এন্দুনর আকিদা অইয়ে দে, আল্লার অলি বড়পীর সাব জিন্দা আছে। ডাক দিলে আই যাইবো। বড় গরি হঅ সুবহানাল্লাহ। হঅ তুই যদি ইবারে সাক্ষী মানিত ফারস, আঁই তোর লয় উইট্টুম। হঅ ইতে তো লোভত ফইজ্জে তো। হদ্দে আইচ্ছা, ইবারে সাক্ষী মানিলাম, আই। এন্দুনি উইট্টে। উইট্টেরে ইতে লছু দি ফেঁচাতে ফেঁচাতে এন্দুনিরে উদা উদি ঘোড়ার ফিডির উঅরে ফেঁচাই ফেলাদ্দে ফরি ন যাইবাল্লাই। আস্তে গরি তলোয়ারগান বাইর গরি, এন্দুইয়ার ঢাকে যাই, গাছ গরি মাইজ্জে দে খুব। হল্লা ইবা টুর অইয়েরে জমিনত ফরি গেইয়ে, দরগানো ফরি গেইয়ে। ইবা যাইয়েরে হাঁদের দে, ঘোড়া ইয়ে থিয়াই লই। ইবা যাইয়েরে হাঁদের দে, ইক্কে ইক্কে চার, ছটফট ছটফট গরের, ইক্কে ইক্কে চার। ইতে এবেলা হদ্দে হারে চঅদ্দে? এডে হারে ফাবি দি? হদ্দে না, আঁই ফাইয়ুম, আঁই বড়পীর সাবরে ফাইয়ুম দে, ইবা আইয়ের ফান লাগের দে, আঁই ইবার অপেক্ষা গরির দে। বড় গরি হঅ সুবহানাল্লাহ। নারায়ে তাকবীর। ইয়া রাসূলুল্লাহ। হুঁশিয়ার সাবধান। নবী অলির দুশমনেরা। সালাতুন ইয়া। সাইদো বাজি, দুইজন মানুষ আইয়ের দে উগ্গুয়া ঘোড়া লই, মুখ বাঁধা, নেকাব ফরা, শাঁ গরি আগিয়ে। আইয়েরে ফিছেদি ইবারে হদ্দে, ও ইবার হল্লা লই ফেলা। ঠাস গরি মাইজ্জে দে খুব, ও ইবার হল্লাও ফরি গিয়ে, ধরও ফরি গিয়ে। এলা মাইয়াফুয়া ইবা ঘোড়ার উঅরে একা একা। তই ফিছেদি ইবারে হদ্দে, ঘোড়ারে ফিরে চঅ না, ঘোড়ারে ফিরে চঅ না, ঘোড়ারে ফিরে চঅ না। সোয়ার মারেদ্দে ফিছেদি বইস্যে দে ইবারে, ঘোড়া আফসি আফ ফিরি গেইয়ে। সোয়ার মারেদ্দে নিজর লয় বইস্যে দে ইবারে, ঘোড়া আফসি আফ। বেলায়েতর ক্ষমতা দেখন নি, বেলায়েতর ক্ষমতা দেখন নি? ঘোড়া লইয়েরে যাতে যাতে এন্দুইয়ারে হাইট্টে দিয়ে গেইয়ে। যাইয়েরে হদ্দে নাম চঅ না, নাম। ফিছেদি ইবারে হদ্দে। হদ্দে হল্লারে এদ্দে ধররে এক্কান জোর গরি দে। যেত্তে বলে এক্কান তেডিল্লে বাজাই দিয়ে। আঁর গৌসে পাকে ফু ফু দিয়ানর উয়ারে উয়ারে আল্লাহু আকবার হইয়েরে জিন্দা অই গেইয়ে এন্দুইয়ে। বড় গরি হঅ সুবহানাল্লাহ। ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالى. سلام اے نور چشم انبیاء. ইতারা দুনোজনর ঘটনা ইন দেখি হাজার হাজার হিন্দু অল কলমা ফড়া শুরু গইজ্জে। বাদশা রঞ্জিত সিং হাছে বিচার গেইয়ে। এই এন্দুইয়ে, এন্দুইনি দুনো জনে আঁরার উগ্গা ভাই হাডি ফেলিয়ে। ওই বতাকি দেরে। ঘোড়া উবা লই আইস্যে চ, হাডিয়েরে ঘোড়া উবা লই আইস্যে। হদ্দে ন, ওই ফুরাফুরি ঘটনা আঁই যিয়ান হই, ইয়ান বাদশারে হই। বাদশায় হদ্দে দলিল কায়েম গরো। হদ্দে এই দুইজনর মাঝে একজন অইলেও চিন্নো না? হদ্দে একজনরে চিন্নি, ওই গোলবাহার, মজুজুব গোলবাহার উগ্গা আছে এডে। মনে গরন এডে উগ্গা এত ফলাই আছিল, আর ওই যে তেস্তি গেছে। গইত্তো। জাগিরে, জাগিরে। এই মজুজুব, মজুজ, আজও আছে না? আচ্ছা। মজুজুব, গোলবাহাররে তোয়াই তালাশ গরো। বাদশা রঞ্জিত সিংহে গোলবাহাররে তোয়াই নিয়ালাইয়ে। হদ্দে তুঁই ঘটনার প্রমাণ দিও। ফিছেদি কুত্তা উল্ডাইয়েরে হদ্দে আঁর ফিডিত মাঝে তিন্না সোয়াত চ। অবুক 500 আঁউল ভরি দে সোয়ার ইন হনে দিয়ে দে? হদ্দে ইবার নাম হযরতে গাউসে পাক। কিল্লাই দিয়ে দে? হদ্দে ওই বেচারির ঘোড়ারে ফিরাইবাল্লাই আঁর ফিডিত সোয়াব দিয়ে, ঘোড়া অনে অনে ফিরি গেইয়ে। সোয়াব দিয়ে দে আঁর ফিডিত, ঘোড়া অনে অনে ফিরি গেইয়ে। এই ওয়াইব্বেরে হাইট্টে দে আঁই। আঁই হাট্টি দি। মজুজুব অলিয়ে হদ্দে, আঁরে অর্ডার দিয়ে দে গাউসে পাকে, এতাল্লাই আঁই হাট্টি দে। আর এ ওয়াইব্বে ইতারে হাডি ফেলাইয়ে, ইতারে দুই টুরা গরি ফেলাইয়ে। আর গাউসে পাকে ইতারে আবার জিন্দা গরি দিয়ে দে। ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالي. سلام اے نور چشم انبیاء. ফারে না ন ফারে হঅ? এন্দুইয়ে রাখি দিয়া গাউসে পাকরে বিশ্বাস গরো। আর আঁরার ওয়াবি মওদুদি রাফেজি খারেজি অলে বিশ্বাস ন গরে। আঁরা হইজ্জে এই মাহফিলত আঁর হুজুর গাউসে পাক আছে। এই মাহফিলত আঁর পেয়ারা রসুল আছে। আঁর চোগে ন দেখিলেও ইতারার চোগে আঁরারে দেখে। আচ্ছা, আঁরার হাঁদর মাঝে দুয়া ফেরেস্তা আছে না? নাই ফে আল্লাহর? জীবনত হনদিন দেইক্কো না? দেখিলে হইতো দে তোরে তোরা ঘুষ দিয়ুম, ভালা আমল লেখ। তোরে তোরা ঘুষ দিয়ুম, খারাপ ফইন ন লাগিস, হইতো না হইতো। আঁই আঁর ফেরেস্তা দুনুয়া ন দেখি, আঁর নবীরে দে গাউসে পাকরে দেখিবাল্লাই এডিল্লা আশেক ভক্ত অন ন ফরিবো না? এডিল্লা আশেক ভক্ত অন ফরিবো। আঁটতে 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 কেনে কেনে সাগরর ফারত গেইয়ে আঁর গাউসে পাক। উয়ার উগ্গা খাদেম আছে। আরে মামা, এই ফোয়া আইস্যে দে 10-15 জন। উগ্গা গরা ফুরো লই যার, উগ্গা হঅর সোর দর, উগ্গা ডেস্কি ফাতিলা দর। আর উগ্গা গরা উগ্গা সাম্মলে বই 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 হাঁদের দে অধর নয়নে। তে খাদেমরে হদ্দে, মাইয়াফোয়াত্তু ফুছার লঅ না, এনগরি কিল্লাই হাঁদের, রুহ ছিরি যার গই। হদ্দে হুজুর, কিল্লাই হাঁদের, আঁই জানি কিল্লাই। হদ্দে এই বিয়াত্তু উগ্গা মাত্র ফোয়া। ফোয়া উয়া বলে বিয়া গরিবাল্লাই যাদ্দে। এই নৌকা সাম্মাল লইয়েরে, বড় মিক্কা এক্কান বোট লইয়েরে যাদ্দে গেইয়ে বিয়া গইত্তো। বিয়া গরি বউরে লই আইয়ের, উয়ারে বরিয়তি অল আছে, গরম গরম হানা ফিনাও আছে। এন জাগাত আতিক্কা সাগরত এক্কান তুফান আইস্যে দে, এক্কো তুফানে এই গোডা নৌকা সহ বরিয়তি সহ জামাই বউ সাগরর তলাত গিয়ে গই দে আজিয়া 12 বছর। এতাল্লাই মাইয়াফোয়া বিয়ন দিয়া আইয়েরে একদিন হাঁদিলে হইল্যা ঠান্ডা অয়। এতাল্লাই ডেলি ডেলি গরা লই আইয়ে, ফুল্লে ফুত, কেনে চোগর অন্তরাল অই গেলি রে ও ফুত। এন হই হই হাঁদের দে ফত্তিদিন। হদ্দে আঁর হইলজা তো ছিরি যার, এই বেচারিত্তু ফুছার লঅ, তেইর ফোয়ারে বউরে বেগ্গুনরে জিন্দা গরি আনি দিলে খুশি অইবো না? বড় গরি হঅ সুবহানাল্লাহ। এন হইতে দের ন গরে, আঁর গাউসে পাকে ডাক দিয়ে দে, ওয়া নতুন দুলহা, নতুন বরিয়তি, নতুন বিবি, গরম গরম হানা সহ, যেডিল্লা ডুবি গেইলে 12 বছর আগে, এডিল্লা চলি আইয়্যো রে। 12 বছর আগে আড্ডি, হডে গেইয়ে গই গর গোস্ত, হডে গেইয়ে গই আড্ডি, হডে গেইয়ে গই, হডে গেইয়ে গই কি? ইন বেগ্গিন কেনে দে আবার তরতাজা আনি দিল? ইয়ান খোদার হাম। বন্দায় কেনে গইল্লেও ওই খোদায় হই দিবো, বন্ধুরে, তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতি জবান। সুবহানাল্লাহ হঅ না। বুড়ি উগ্গো ফোয়া উগ্গো লই যিয়েরে হঅদে, হুজুর, অনর খেদমতর মাইদ্দে আঁর ফোয়া দি ফেলিলাম। অনত্তে জাহেরি বাতেনি যা আছে, আঁর ফোয়ারে ইন দিবে। আঁই ফোয়া যিয়েত্তুন অনর দরবারত অকফ গরি গেলাম গই। গেইয়ে গই। ফোয়া খেদমতত আছে। বউত দিন বাদে বুড়ি আইস্যে, বেডি। আইয়েরে দেখে দে, হঅদে ফোয়ায় বলে ফুয়ানা ফুয়ানা ছানা হদুন চাবাই চাবাই খার। হুজুর বলে মাছও গোস্ত অয়, একবারে ফানা ফানা গোস্ত দি ভাত খার। তখন আইচ্ছা হুজুর, আঁর ফোয়াবো অনর কাছে দিলাম, অনে মাছে গোস্ত অয় ভাত খঅর, আঁর ফোয়াবোরে ফুয়ানা ফুয়ানা ছনা খাবর, আঁই ইয়ান বরদাস্ত গরিত ফারির নে? হঅদে নে, হঅদে। আতিক্কা বলে হুজুরে এই, এনে থাপ্পড় মাইজ্জে দে জবিনত, ওই গোডা কুরো যিবে গোস্ত খার, গোডা কুরো ইবে বলে জিন্দে ওই, এনে কুরো যেডিল্লে ডোঁরে, খট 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 এডিল্লে ডোঁরে। বুড়ি বলে আশ্চর্য অই চাই থাইক্কে। হঅদে বুড়ি, কুরো ইবার গোস্ত খাই দে আঁই। ইবে আবার জিন্দে গই দেইক্কো যা হঅদে। হঅদে তই যে কুরোর রক্ত মেডিল্লে অমিয়ে গিয়ে গই, ফুয়ে গিয়ে গই, আড্ডি চাবাই ফেলায়, গোস্ত ফেডর ভুতর গিয়ে গই, ফইর বেগ্গুন কুত্তয় টানি নিয়ে গই। আবার কেনে কুরো দদে জিন্দা গইল্লাম হঅ? হঅদে হুজুর ইয়ান অনর বেলায়েতর ক্ষমতা। আঁই ক্ষমতা অর্জন গইজ্জি দে খাইদ্দে, তোর ফোয়ারও ক্ষমতা অর্জন গইল্লে এডিল্লে কুরার গোস্ত ফানা ফানা খাইবো। আজিয়া তোর ফোয়াত্তে ছনা খন ফরেদ্দে ন, রিয়াজত গরেদ্দে। রিয়াজত গরেদ্দে। তুই সইজ্য গরি ন ফারদ্দে, রিয়াজত গরেদ্দে, তোর ফোয়ায় ছনা খাদ্দে ন, রিয়াজত গরেদ্দে। সুবহানাল্লাহ। আহা, গাউসে পাক। আহা। এই ফোয়া হালে ফন্না ফরের, ফন্না। ফন্না ফরেদ্দে ফোয়া হালে। তই ফন্না এক ফাতা বুঝাই দিলে বলে আধ ফাতা ফরি ফেলে। আধ ফাতা বুঝাই দিলে 50 ফাতা ফরি ফেলে। এত ব্রেইন, এত জেহেন। আর হদুনে এক ফাতা বুঝাই দিলে আধ দিন ও চক দিতে পারে। কেনে নে? এই আতিক্কে ফজর নামাজ ফরি বইস্যে দে, চোগুর ফানি টলমল গরের। ওস্তাদে মোহতরম আল্লামা আবু সৈয়দ মাখজুমি রহমতুল্লাহ আলাইহি ফুজাল্লাদ্দে বাসা, 80 খুশি বছর ফরি ফেলাইলে, আজিয়া কিল্লে চেহারা কালা গইল্লে হঅ না, তোঁয়ার চেহারা কালা গইজ্জো, তোঁয়ার চোগুদি ফানি ফরের। হুজুর, আল্লার জবিনত আঁত্তে উগ্গা মা ছাড়া আর কেউ নাই। হইলজার টুরা মামুয়া হালিয়া রাতিয়া আঁর এতিমর লিস্টির নাম্মান তুলি দিয়েরে এই দুনিয়াত্তুন ফর্দা অই গিয়ে গই। এতাল্লাই মাশুকে হাঁদিদ্দে। আবার চা, বুকুত লই বাজাইলে হদে ন হাইন্দে। নাবালক অবস্থাত হনো কিয়ার বাপ মরি গেলে 8 আনা সাহারা আল্লায় লই যাগই, কিয়ার মা মরি গেলে 16 আনা সাহারা আল্লায় লই যাগই। তার মানি এতিমরে লালন ফালনর দায়িত্ব খোদায় লই ফেলায়। তোঁয়াত্তে নবীর সুন্নত ফালন অইয়্যে। আর নবীত্তে নাবালক অবস্থাত মা বাপ দুনু গিয়ে গই। তোঁয়াত্তে গিয়ে গই, নবীর সুন্নত ফালন অইয়্যে। আজিয়াত্তুন খোদার দয়া তোঁয়ার ফতি বাড়ি গেইয়্যে। বড় গরি হঅ সুবহানাল্লাহ। হতন বাদে বুড়া মানুষ উগ্গা আইস্যে। আইয়েরে হঅদে হুজুর, আঁই আইস্যি দে অনর দরবারত। মা কিল্লে? হুজুর, আঁর 90 বছর বয়স, আঁর বউত্তে 80 বছর বয়স। ফোয়াছা কেউ নাই, ধন দৌলত অট্টালিকা অট্টালিকা। তো অনর মাদ্রাসাত্তুন উগ্গা জাগির ফোয়া দিলে, ইবে আঁর ঘরর মইধ্যে কোরআন শরীফ ফরিবো, সিরা ফরিবো, কিতাব ফরিবো, এ সোয়াব ফিন আঁর বুড়া বুড়ির রুহ রুহ যাইবো। এতাল্লাই নিয়ত আইস্যি দে, উগ্গা ফোয়া দিবা নি? হঅদে মা, তোঁয়ার নিয়ত্তান ওয়াসা, বুড়া মানুষ। তোঁয়ার নিয়ত ফুরা অইবো, উগ্গা ফোয়া দিলে নিবা নি? হঅদে হুজুর, দেও, নিয়ুম। হঅদে কিয়া আইয়ো? হদ্দুর দূর ডাকি নি হঅদে, ওই ঢুলুদ্দি নুনিস। ওই আঁর মসল্লার ডাগদি বই রইয়্যে দে উগ্গা, চেহারাত্তুন নূর ঝক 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 গরেদ্দে। ইবে লই যা গই যা। ইবে নিলে তোর আশা ফুরন অইবো। অবা হুজুর, মস্কারি গইত্তা লাইগ্গো দে ন অবা। গুরা উগ্গা ফোয়া, ইবা ওবা কোরআন শরীফ ভালা গরি ফরিত ফারিবো না? হ্যাঁ, কোরআন শরীফ হাদিস শরীফ ফরিত ফারে দে। এতাইলে তেন দাড়িআলা বাক্কুমে গাছর আমর ডইল হালা হলায় তুরুকো দিন দে ফারো। হতা বুইজ্জে? খাউয়ে গাবো হাট্টল সিনে দায় কি ইত্তেম। আঁই তোরে যেবা দিলাম, ইবা নিলে আশা ফুরন অইতো। দলিল উন এক্কান, তুই হদ্দে ইবা কোরআন শরীফ ফরিত ফারিবো না। আর আঁই হইদ্দে, ইবা মার ফেডত্তুন আইবার সমত 18 ফারা মুখস্থ গরি আই ফেলাইয়ে দে। বড় গরি হ, সুবহানাল্লাহ। এদিনে এক রেওয়ায়েতত ফাইলাম দে, 30 ফারা মুখস্থ গরি আইস্যে। 18 ফারা ন। হত? হদ্দে অনে হুজুর, ইয়া মন গাইম্মি, অনে হুজুর হদ্দে। আস্তে গরি গেইয়্যে, আবাসা, হুজুরে হদ্দে তোঁয়ারে নিতাম, আইয়ো। এন হই ধইজ্জে আর চাই, এন আর চাই। ধরি আবাজে টান দিয়ে দি, বুড়া মানুষ তো, ইবার হাঁই হদ্দুর লাম্বা, ইবার হাঁইয়ত দিবে দুঁরুয়ান নই না। এনে মাদ্রাসার দেবালর বাদ দি গেইয়্যে, আতিক্কা হদ্দে, এই বুইজ্জা, তুই আঁর আতারি দিতি হইদ্দি। বুইজ্জা বলে সেলা হাইয়েরে সদর বদর অইয়েরে ফরি গিয়ে গই। কিরে, কিরে ওবা? তোঁয়ারে আদবর গরা বুলি হইলু। তুঁই এন উগ্গা সুন্দর ফোয়া, মহব্বতর ফোয়া। তুঁই আঁরে এতর গেটগেটি মাইজ্জো দে। আঁই উগ্গা ধনী মানুষ, দৌলতওয়ালা। জীবনত হনো ইয়ান আঁরে উগ্গা গেটগেটি ন দে। আজিয়া তুঁই আঁরে এতর গেটগেটি কেনে দিলে? হদ্দে নইদ্দুম। তুই চা তো, আঁরে ফনা ফনা আড্ডি ইন্দি আঁরে ধইজ্জুস দে। আর আওলাদে রসুল তো নরম ফুতর ডইল বলে ইতারার শরীর। নরম ফুতর ডইল। হ, তুই আঁরে ধইজ্জুস দে, কেনগরি লাল গরি ফেলাইয়্যুস চা। আঁই আড্ডির দুঃখ অই তোর ফনা ফনা আড্ডি ইন্দি ধইজ্জুস দে। এইল্লে গরি কে ধইজ্জুস? কেন ফনা? আচ্ছা, 90 বছর বয়স অইলে ইবার আড্ডি ফাকি ন গেইয়্যে? এই যুগত মাইজ্জে মাইনষে লোয়া ন ফাইলে আড্ডি গলাই দিতো। হদ্দে ফিলারর মাইজ্জে আড্ডি গলাই দে। যা গই যা, তোর লয় আর যাইতাম ন। এডে বেলায়েতর আতিয়ান বাইজ্জে তো, এডে বলে নূর চাই গিয়ে গই বুইজ্জাত্তে। হঠাৎ গরি বুইজ্জা নরম অই গিয়ে, আবাজান, আঁই অনর আত ধইত্তাম ন, আঁই অনর আবাজান আত ছুইতাম ন। অনে আঁর আগে আগে আঁডি আঁডি আঁর বাড়িত যাইবা না বাজান, আঁই অনর ফিছে ফিছে যাইয়ুম দে বাজান। ন যাইয়ুম বুলি হইদ্দে ন যাইয়ুম তোর বাড়িত। আবাজান, এন ন গইজ্জো আবাজান, এক্কানা যঅন ফরিবো দে। আঁই হইলজে বরদাস্ত গইত্তো ন। আচ্ছা, আচ্ছা, তুই নিতি চঅর দে, হদ্দে, হদ্দে আইচ্ছা, তুই আঁর শর্ত শরাইত যিন আছে ইন ফুরন গরিত ফারিবি নে? হদ্দে ফাইজ্জুম। ডেয়ারি ঘর এক্কান আলাইদা গরি দঅন ফরিবো, ফন্না ফরিবিলে ফারিবি? ফাইজ্জুম। আল্লায় আঁরে দৌলত দিয়ে, আঁরে দুয়া টাইমে টাইমে ভাত দিত ফারিবি নে? মাদ্রাসাত দেরি ন অয় ফান? ফাইজ্জুম, আল্লায় আঁরে দৌলত দিয়ে। আচ্ছা, আঁই যে ঘরত ফন্না ফইজ্জুম, যে ঘরত এবাদত গইজ্জুম, এ ঘরর দরজা মাঝে মইধ্যে একটানা 40 দিন বন্ধ থাইবো, ন খুলি ফারিবি নে? এনে বুইজ্জা তরক খাইয়্যে। হদ্দে বাবাজি, আঁই বউত ফেঁচি ফোয়া দেক্কি, অনর ডইল্যা ন দি। কিয়া? হদ্দে ভাত দঅন ফরে দঅ জানি, ঘর দঅন ফরে দঅ জানি। 40 দিন ঘরর দরজা বন্ধ থঅন ফরে দে, আঁর বাপ দাদায়ও ন জানি। অনে ফাখানা ফেস্রাব হডে গরিবা বা? এ ঘরর ভুতর বেগ্গিন ফারিবা না? হদ্দে তাইলে তোরে হইদ্দে তোর গাঁয়ে এক্কা তুই দুরি যা গই, আঁর গাঁয়ে আঁই যাই গই। আঁরে বিরক্ত ন গরিস, সময় নষ্ট ন গরিস। আঁই বাজি, আঁই অনরে নিত ফাইত্তাম ন, বুঝি। আঁরে নিত ফাইত্তাম ন। বাজি, এক্কান হতা অইলে বুঝাই দিবা নি? কি? হদ্দে 40 দিন যে ঘরর দরজা বন্ধ থাকে, ইয়ান এক্কিনি বুঝাই দিলে আঁই যাইয়ুম গই। আর নইলে আঁই ফিল গইজ্জুম আজিয়া। মেডি ধরি চঅন গর, কিয়ারে ন হবি নি হ। ধইজ্জে মেডি। চঅন গরি রে বাজি, কিয়ারে হইতাম ন। আচ্ছা, তইলে এবেলা এক্কা আই, উজু আছে? আছে। এডে আঁর বোঁর তলে তোর হল্লা গলাই দে, দিয়ে। এনগরি উগ্গা চিপ দিয়েরে, এলা হদ্দে বুইজ্জে, এহর মিছা হতা ন হবি, যিয়ান দেহর ইয়ান অদে অদে হবি, এলা কি দেহর হ চাই, বেলায়েতর ক্যামেরা চালু গরি দিয়ে, সুবহানাল্লাহ। বাবলে বাপ, বড় বড়, বড় বড় বুজুর্গ হদুন দেখি দে, পাগড়িওয়ালা, কি সুন্দর বুজুর্গ, খুশবু বো বো গরের, আইয়েরে মজলিস ফুরাই গিয়ে গই, মাঝখানদি খালি রাইক্যি, মাঝখানে এক্কান সোনালি কুরসি দেখির, সোনালি কুরসিত এহন আইয়েরে তশরিফ রাইক্যে দে, গোডা মজলিসরে নূর আলোকিত গরি ফেলাইয়্যে, ইবা বলে সোনার মদিনার রসুল। আঁই বুজুর্গও দেখের, নবীও দেখের। সুবহানাল্লাহ। আর কি দেখো চা, চা ভালা গরি। হদ্দে বাজি, দেখিদ্দি, রসুলর ফিছদি উগ্গা গুরা ফোয়া। এক্কান সোনালি বিছন লইয়েরে নবীরে আস্তে আস্তে বাতাস গরেদ্দে দেখির। এই গুরা ফোয়াউয়া হন এক্কানা ভালা গরি ঠারি চা, ভালা গরি ঠারি চা। দেইক্কোন না, দেইক্কি তো বাজি, চিন্নুন না, চিন্নি তো, হন হসো না, ইবা আর হন, ইবা তুঁই এরে বাজি। বড় গরি হঅ সুবহানাল্লাহ। তইলে দেইক্কোস? হঅ দেইক্কি। হদিন দেইক্কোস? হদিন দেইক্কুম। ইত্তিরে ক্যামেরা লাগাই দি, ইত্তিরে ক্যামেরা ছুড়ি ফেলাইয়্যো। হদ্দে না, তোরে এক্কেবারে বউত তলে 40 দিন রাইক্কি, 40 দিন। ঘরত গেলে তোর বিবি হইবো 40 দিন। সুবহানাল্লাহ। আবাজান, আঁরারে আগে ন চিনি, এহন চিন্নি। বাফরে বাফ, 40 বছর বান্দা থাইলে কেউ আর ফিরি চাইতাম ন। চলো, আগে আগে চলো, আঁই ফিছে ফিছে। নি ঘর নি, বিছানা টিছানা সুন্দর গরি ঝারি, নোয়া বিছানা বিছাই দি, বৈঠক দি, ঘরত যাইয়েরে ফিছে ডাক দে, "ও বিবি, ওরে হডে?" ইত্তিরে আনে গোস্সা উডিলে আঁডু কইলজা মাই ফেলি, হডে গেইয়্যে হইতি? হদ্দে হা, আজিয়া 40 দিন যাবত আঁই নমাজর মুসল্লাত বই বই হাঁদিদ্দে, আঁর বুইজ্জা ঘরত্তুন বাইর অইলে একদিনত্তুন দুই দিন ন থাকে। আজিয়া 40 দিন হডে গেল গই, আঁই বই বই হাঁদিদ্দে। 40 দিন বাদে যারো আইস্যে, আঁর আঁডু কইলজা ভাঙি ফেলার। বুইজ্জা হদ্দে, 40 দিন তো আঁর বউয়ে হদ্দে। আঁর হুজুরে হইয়ে দে ইয়ান তো দে। আঁর বউয়ে তো হর। আচ্ছা, কাই? ইন্দি হঅর টানি দে। হোয়ালা দে, গুরি দে, গোঁড়া দে। ফেডত উইদ্দে তাইলে গুরি দে, ফিডিত উইদ্দে তাইলে গুরি দে। উজু বানাবি, পাক পবিত্র থাবি, সুন্দর গরি রান্না বান্না গরিবি। আঁর হুজুররে টাইমে টাইমে দুয়া ভাত দিবি, মাদ্রাসাত দেরি ন অয় ফান। ও বিবি, বিছানান এক্কেনা ঝারি দিবি, লুঙ্গি হঅরগান ফাইল্লে ধুই দিবি। আঁর হুজুরর খেদমতত থাবি। যদি এনিল্লা খেদমত গরস, একদিন আঁর হুজুর রাজি অইলে 80 বছর বয়সত আল্লায় তোর আশা ফুরন গরিবো। এত্তের বুড়ি অল আবার বুইজ্জার হতার বারা ন দে। বুইজ্জা যদি হয়, আজি ইছামতির ফানি উরমিক্কা চলের, বুড়িয়ে হইবো দে উরমিক্কা। ইয়ার গুনে হইবো দে, তুই বেশ দেহ দে, দে নিচির মিক্কা। ইয়া বুইজ্জার লগে বুড়িয়ে গেছে, সেম সেট, গেছে, সেম সেট। বুইজ্জা কিরিবে রত বলারে বিলি, টিয়া পয়সা তারা দে, মারে বাফরে ন দে। বিররুল ওয়ালিদাইন মানে কি উদা মানে? বাফও আছে। উগ্গা বর নিয়াস ফরক্কো না, জীবন উডিবো হাইত্তে তিনো। মা বাফর উগ্গা নিয়াস ফইল্লে উডিবো হাইত্তে তিনো। অ ফোয়া, কি হইতাম চাইর উনো। বুড়িয়ে খেদমত গরের, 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 গরের। 2 মাস, 2.5 মাস গরনর ফরে সান্নি ফইজ্জে বলে বাদ দি এক্কানা বাতাস খাইতে বইজ্জে বুড়ি। উগ্গা মোরা লইয়েরে। গভীর রাইত অইয়ে। আমার সাইদ হুজুরে দরজা মেলি দইন মিক্কা হডে যার গই। বুড়িয়ে হদ্দে, কিরে, আঁর হুজুর ইবা গুরো, এদ্দুর রাতি ইবাত্তে ডর ন লাগে, ইক্কা হডে যার গই দি? আল্লাহ, আল্লাহ, আল্লাহ। ইবা যদি হালি ফিরি ন আইয়ে, বুইজ্জা তো আঁর আঁডু কইলজা ভাঙি ফেলাইবো। না, আঁই হুজুরর ফিছে ফিছে যাই। যাতে যাতে ঠেগত গেইয়র, চাইদে উইক্কাত্তুন জোয়ান মাইয়াফোয়া উগ্গা, মরা ফোয়া হাঁদত লইয়েরে হাঁদেদ্দে, অধর নয়নে ফুল্লে ফুত। অ ফুত, নিজর হইলজান মারিয়েরে তোর হইলজান তাজা গইজ্জিলাম। নিজে ন ফিন্দি তোরে ফিন্দাইলাম, নিজে ন খাই তোরে খাবাইলাম। আশা গইজ্জিলাম দে ফুল্লে আঁই মরিলি উঁরি মারি মেডি দিবি। অ ফুত, 4 দিনে চাল্লিশা গরিবি। শুক্রবার এক্কিনি কবরর ফারত যাইয়েরে সূরা ফাতিহা, সূরা ইখলাস ফরি আল্লায় দোয়া গরিবি। সমস্ত আশাগানে মাডির লই মিলাই দিলি, মিটাই দিলি। অ ফুত, আঁই কেনগরি দিন হাডাইয়ুম হঅ ফুল্লে ফুত। এনে বলে আঁর গাউছে পাক হদ্দে, এই মাইয়াফোয়া, মরা ফোয়া বেলে।